ช่วงเวลาทรงคุณค่าที่สุดในชีวิตคือการได้สร้างมหากุศลครั้งยิ่งใหญ่ในการทำนุบำรุงพระพุทธศาสนาดังเช่นที่พี่น้องชาวพุทธในประเทศเมียนมาที่ได้มีโอกาสร่วมเป็นส่วนหนึ่งในพิธีกลั่นแผ่นดินและตอกเสาเข็มจำลองเป็นปฐมฤกษ์สร้างอาคารพระครูบาชัยบูรณ์ธรรมชโยณวัชเวปีตาปริยัติสันเตงใดเมืองย่างกุ้งซึ่งนับว่าเป็นประวัติศาสตร์ของชีวิตที่สุดแสนจะล้ำค่าอันยากจะลืมเหลือชวีดามิโอเนชวีดาปริยัติสาเตงไดจีมาพระกรุบาธรรมเสียที่จ้องจ้องดอจีอุมิจาคันนาโกลาภิยะဟိုကျွန်တော်အနေနဲ့လာပြီးကြောက်ချင်းမြင့်တာရုအမှုတော်နာလာပြီးခေါ်ဆွေးရခြင်းဖြစ်ပါလေဗျ။နောက်တော့ဒီမှာဟိုစာသင်သားတွေအများကြီးလဲပေါ်ထွက်ခဲ့ပါတယ်။စာသင်သားတွေကမှအင်မတန်ထူးချွန်တဲ့အဲဟိုစာသင်သားတွေအများကြီးဒီရွှေပြည်သာပရိယတ်စာသင်တိုင်းကနေပြီးတော့ပေါ်ထွက်ခဲ့ပါတယ်။ဒီဒါကြဒီရွှေပြည်သာပရိယတ်ဆရာတော်ရဲ့ဥဆောင်လမ်းညွှန်မှုနဲ့ဒီနေ့သာသနာတော်ကိုဒီလိုစီပင်ဖွံ့ဖြိုးတိုးတက်အောင်လို့ဟိုစူးစမ်းနေတဲ့အချိန်မှာအခုလိုထိုင်းနိုင်ငံကနေပြီးတော့အခုလာပြီးလှူကြတဲ့ဟိုဒကာဒကာမတွေရဲ့ဒီအလှရှင်တက္ကရာမတွေရဲ့ဒီချူပန်းဆောင်ရွက်မှုကြောင့်အခုလိုကြောင်းဆောင်ကြီးဖြစ်ပေါ်လာတဲ့အင်မတန်မှရင်နှင်းမှဝမ်းသာပီတိဖြစ်ရပါတယ်ဗျ။ရွှေပြည်သာမြို့နယ်မှာနေတယ်။ရွှေပြည်သာမြို့တွင်မှာဒီရွှေပြည်သာပရိယတ်တိစာသင်တိုက်ဟာတော့အလွန်ပဲပေါ့နော်။စီကံကြီးတယ်၊သာသနာကိုထောက်ကူပြုတယ်။နောက်တော့ဟိုသာသနာကိုထောက်ကူပြုမဲ့ပေါ့လေ။တန်ဃာတော်လေးတွေကိုလည်းမွေးပေးတယ်၊နေရာဌာနဖြစ်တယ်။ဒါကြောင့်မို့လို့အန်တီတို့အဖွဲ့ရလည်းဒီเจ้าหนูကိုကြည်ညိုသလိုဖုံဖုံကိုလည်းကြည်ညိုပါတယ်ဒီလိုသာသနာရဲ့အထောက်အကူဖြစ်တဲ့သာသနာရဲ့ဟိုဒီတန်ဃာတော်လေးတွေကိုမွေးပေးတဲ့เจ้าမှာဒီလိုတန်ဃာတော်တွေဆောင်ဟိုနေဖို့ထိုင်ဖို့စားသင်ဖို့နာเจ้าလာဆောက်ပေးတဲ့ဒီထိုင်းကဘောဆရာတော်ဖျားကိုလည်းကျေးဇူးအထူးတင်ပါတယ်ဆရာတော်ဖျားကလည်းအယံပီတိဝန္တာဖြစ်နေပါတယ်ဆရာတော်ဖျားပီတိဝန္တာဖြစ်နေတယ်လို့ဆရာတော်ဖျားရဲ့တပည့်တွေဖြစ်တဲ့အန်တီတို့နော်အန်တီတို့အဖွဲ့ရလဲအရန်ကိုဝင်းတာဝင်းတာဝင်းတာကြည်နူးမိပါတယ်။နောင်လဲအဲ့လိုမျိုးလဲလာပြီးတော့လှူကြပါလို့တိုက်တွန်းခြင်းပါတယ်။พิธีกรรมอันศักดิ์สิทธิ์จัดขึ้นในวันพฤหัสบดีที่19เมษายนพุทธศักราช2561โดยได้รับความเมตตาจากพระเดชพระคุณเอกมหากันดาวาสกะบัณฑิตะบันดันดานาคิตะเจ้าอาวาสวัชเวปีตาเป็นประธานสงฆ์ท่ามกลางบรรยากาศของความปลื้มปีติใจของคณะสงฆ์และพุทธศาสนิกชนชาวเมียนมาที่หลวงพ่อธรรมชโยได้มีเมตตาต่อคณะสงฆ์ประเทศเมียนมาสถาปนาอาคารพระครูบาชัยบูรณ์ธรรมชโยเพื่อเป็นอาคารเรียนพระปริยัติให้แด่พระภิกษุและสามเณรณวัชเวปีตาได้มีกำลังใจในการศึกษาพระปริยัติธรรมสืบสานคำสอนของพระสัมมาสัมพุทธเจ้าให้คงอยู่สืบต่อไปไอ้กูเซาเราจ้องสอบชินแล้วด้วยเลยจม่าเองโลอัธนาอินเนียกูตัวอยู่เกิดอะวะနော်မြေမျိုးဟိုကျောင်းလာပြီးဖြစ်ဖို့အတွက်ကိုဆရာတော်ဥနာဂရာကိုဆရာရထိုင်းနိုင်ငံဆရာတော်ရကူညီပေးတဲ့အတွက်လည်းဆရာတို့အရင်ကျေးဇူးတင်ပါတယ်သာသနာထောက်ပံ့ပေးတဲ့အတွက်လည်းတိုင်းရထားလည်းဒါနဲ့ထားတဲ့လည်းထပ်ပြီးတော့သာသနာပြုနိုင်အောင်လို့အရင်လည်းဝမ်းသာတယ်ပေါ့နော်အဲ့ဒါလည်းဟိုထပ်ထပ်ပြီးပြောရလို့ရှိရင်ဒီကျောင်းလာပြီးအမတီပေးတဲ့ဆရာတော်ကြီးထိုင်းနိုင်ငံဆရာတော်ကြီးကိုလည်းအထူးပဲကျေးဇူးတင်ပါတယ်လို့ဆရာတော်ကြီးလည်းဒီကသာသနာပြုနိုင်ပါစေဗျာဒီပြီးတော့ကျောင်းအတွက်လိုအပ်နေတဲ့စာသင်ဆောင်ကိုသာသင်စာချသာသနာတော်ဝင်ထမ်းဆောင်တဲ့ယဟန်တန်ဃာတော်တွေကိုစိတ်နှဖျားချမ်းသာစွာဖြင့်သာသနာတော်ဝင်ကိုထမ်းဆောင်နိုင်မှာဖြစ်တယ်လို့ကုသိုလ်ကောင်းမှုစီပူကြတဲ့တရားကြီးတွေတက္ကမကြီးတွေလည်းပဲချမ်းချမ်းသာသာနဲ့ဥပုသီလာဆောင်သုံးနိုင်ပါမယ်တရားဒေသနာတွေကိုနာယူမှတ်သားကျင့်ကြံပွားများအားထုတ်နိုင်ပါလိမ့်မယ်ဒါကြောင့်မို့ဒီအဆောက်အဦဟာပြောပြလို့မရနိုင်တော့အောင်အကျိုးကျေးဇူးကြီးမားပါတယ်လို့လျှောက်ကြားလိုပါတယ်ဗျာအထူးသဖြင့်ဆရာတော်ဖျားကြီးလိုပုဂ္ဂိုလ်ဆရာတော်ကြီးတပါးရဲ့ချီးမြှောက်မှုကိုခံယူရရှိတာဖြစ်လေတော့ကြောင်းတပည့်တော်ကအထူးပဲကိုယ့်ကိုယ်ကိုဝမ်းမြောက်ဝမ်းသာကျေနပ်မိဖြစ်တဲ့ကျေနပ်ပါတယ်ဆိုတဲ့အကြောင်းအထူးလျှောက်ပါတယ်ဗျာဒီကဲ့သို့ဆရာတော်ဖျားကြီးတပါးရဲ့ချီးမြှောက်မှုရယူဖို့ဆိုတာကုသိုလ်ကံအမတန်ကောင်းလို့သာရတာပါဗျာတပည့်တော်တို့ကိုချမ်းချမ်းသာသာနဲ့
ันเรื่องเก่งๆเนี่ยตาหน้าเอกสารที่กูพิลล์เนี่ยอ๋อชิมยาดมูเรศยาดพยาอีเล่เพ่เพ่เก่งยังเก่งอันเรื่องเก่งจังจังมามาชันๆตาตาเนี่ยตาหน้าดาวินดูกูตะพิลล์ตะกบาลงได้ด่าเนี่ยเสร็จแล้วท่านสาวนายบาซีลูกพยาดีดูสุดเอาไม่ด่าปู่บาร์เลยพยาเรียนพระครูบาชัยบูรณ์ธรรมชโยหลังนี้จึงเป็นเสมือนสัญญาใจที่ให้ไว้ในพระพุทธศาสนาถึงการทำรงรักษาและมุ่งมั่นตั้งใจเผยแผ่พระสัทธรรมคำสอนให้กว้างไกลเพราะเป็นสิ่งที่เชื่อมศรัทธาในพระรัตนตรัยของชาวพุทธจากยุคพุทธกาลให้คงอยู่สืบมาจนถึงยุคปัจจุบันการทำนุบำรุงพระพุทธศาสนาและประชับความสัมพันธ์ของคณะสงฆ์เถรวาทในภูมิภาคอาเซียนเกิดขึ้นอีกครั้งที่เมืองเมียวดีรัฐกะเหรี่ยงสาธารณรัฐแห่งสาภาพเมียนมาโดยคณะสงฆ์เมืองเมียวดีและคณะศิษยานุศิษย์วัดพระธรรมกายได้ร่วมกันจัดงานตักบาตรพระ 3,000 รูปณเจดีย์เชเวเมียนวนสิ่งศักดิ์สิทธิ์คู่บ้านคู่เมืองของเมืองเมียวดีการจัดเตรียมงานได้รับความร่วมแรงร่วมใจจากทุกฝ่ายอาสาสมัครของทั้งสองประเทศต่างร่วมแรงแข็งขันมุ่งหวังให้งานตักบาตรได้รับการจัดขึ้นอย่างยิ่งใหญ่เพื่อประกาศถึงความรุ่งเรืองของพระพุทธศาสนาเมืองเมียวดีให้เป็นที่ตราตรึงใจและประทับไว้ในความทรงจำไปอีกนานเท่านานพิธีตักบาตรคณะสงฆ์ 3,000 รูปเมืองเมียวดีสาธารณรัฐแห่งสาภาพเมียนมาเช้าตรู่ของวันอาทิตย์ที่25กุมภาพันธ์พุทธศักราช2561คณะสงฆ์และพี่น้องชาวพุทธเมืองเมียวดีรวมไปถึงเมืองที่อยู่ใกล้เคียงและที่เดินทางมาจากประเทศไทยได้ทยอยมาร่วมงานบุญด้วยความเบิกบานใจทำให้พื้นที่โดยรอบองค์พระเจดีย์เชเวเมียนบนเนืองแน่นไปด้วยพลังแห่งศรัทธาพิธีกรรมเริ่มขึ้นเมื่อประธานในพิธีทั้ง3ท่านจุดเทียนบูชาพระรัตนตรัยจากนั้นสาธุชนได้ร่วมกันรับศีลจากพระบันดันดะปวาราบิวรศักดิ์พระสังฆนายกะเมียนมาประธานสงฆ์ในพิธีสร้างความศักดิ์สิทธิ์ให้ขยายวงกว้างออกไปโดยรอบน้อมใจให้พุทธบริษัททั้งหลายตั้งมั่นในพระรัตนตรัยบริษัทได้ร่วมกันปฏิบัติธรรมตามเสียงโอวาทของหลวงพ่อ
เรียนเชิญนักเรียนอนุบาลฝันในฝันวิทยาผู้มีบุญทุกท่านนั่งคุกเข่าประนมมือตั้งใจกราบพระอาจารย์พระไพฑูรย์สุขิโตโดยพร้อมเพรียงกันนะครับกราบกราบกราบขอนอบน้อมแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้าผู้มีพระคุณอันไม่มีประมาณเจริญพรนักเรียนอนุบาลฝันในฝันวิทยาและผู้มีบุญทั่วโลกทุกๆคนเลยนะเชิญทุกท่านนั่งสบายๆนะวันนี้ก็เป็นอีกวันหนึ่งที่ได้มีโอกาสนะมาเล่าธรรมะนะเล่าประสบการณ์ในการสร้างบารมีให้กับนักเรียนอนุบาลนะลูกประถมทุกๆคนรวมถึงผู้มีบุญยอดกัลยาณมิตรทั่วโลกด้วยนะรู้สึกว่าจะเว้นไปเดือนหนึ่งนะเมื่อเดือนเมษายนเนาะเดือนเมษายนก็นะวาระที่เว้นไปก็แต่ละท่านก็คงจะไปสร้างบารมีนะนี่ก็ไม่ว่าจะเป็นโดยเฉพาะ22เมษายนวันคุ้มครองโลกนะแล้วก็เป็นวันบูชาข้าวพระนะรวมถึงอีกหลายบุญเลยนะรวมถึงนะบุญพิเศษถึง5บิ๊กบุญก็ขออนุโมทนาร่วมกันทุกคนทั่วโลกเลยนะสาธุพระอาจารย์ก็ขอมีส่วนในบุญก่อนเนาะส่วนวันนี้นะพระอาจารย์ก็ตั้งจิตมาแต่ไกลตั้งใจมาจากนะจากไหนเอ่ย นะก็จากที่วัดเนี่ยเนาะนะแต่เนื่องจากวัดของเราเนี่ยมันกว้างเนาะนะแต่ละสำนักแต่ละสถานที่นี่ต้องข้ามคลองกันทีเดียวนะคลองแอนมาคลองสามแต่ก็นะปลื้มใจนะที่ได้มีโอกาสมาเอาบุญกับนักเรียนอนุบาลทุกๆท่านโดยเฉพาะวันนี้ก็ตั้งใจเอาธรรมะมาฝากนะโดยเฉพาะนะประเด็นเรื่องการสร้างคนดีที่โลกต้องการนะซึ่งตรงนี้ก็ต้องบอกว่าหลวงพี่เองนะก็ได้มีโอกาสมาบวชนะในพระพุทธศาสนานะได้มารู้จักคำสอนพระสัมมาสัมพุทธเจ้านะโดยเฉพาะได้ครูบาอาจารย์ที่ดีจากพระเดชพระคุณหลวงพ่อคุณยายแล้วก็ยอดกัลยาณมิตรจากนักเรียนอนุบาลฝันในฝันทำให้ตัวเองนี่โชคดีมากเลยที่เกิดมารู้ว่าถ้าเราจะเป็นคนดีเนี่ยต้องเป็นอย่างไรซึ่งจริงๆเราก็มีอะไรที่ไม่ดีอีกเยอะเลยนะซึ่งคุณยายอาจารย์บอกว่าชาติหนึ่งแก้นิสัยได้สักอย่างหนึ่งก็นะเก่งแล้วนักเรียนอนุบาลฝันในฝันเป็นไงแก้ได้กี่อย่างแล้วเอ่ยก็เป็นทั้งครูเป็นทั้งนักเรียนกันไปเนาะนะที่สำคัญคือสมัยเด็กๆเราทำความดีก็เพราะเราถูกบังคับนะด้วยความที่เรายังไม่เข้าใจนะพอเราโตขึ้นคุณครูก็ค่อยๆอธิบายเราก็มีความเข้าใจทราบแต่ยังไม่ค่อยซึ้งเท่าไหร่นะจนในที่สุดพอได้มาบวชเลยมารู้ว่าต้นแบบความดีเนี่ยนะอยู่ในพระพุทธศาสนานะอยู่ในองค์สมเด็จพระสัมมาสัมพุทธเจ้านะก็เลยรู้สึกว่าซาบซึ้งนะพอบวชครั้งแรกกลับไปศึกษาเสร็จนะทางโลกก็กลับมาบวชอีกครั้งหนึ่งเอาบุญมาฝากนักเรียนทุกคนนะสาธุนะก็เพราะครั้งแรกนี่บวชเพราะว่าแทนคุณบิดามารดานะตามวัฒนธรรมของชาวไทยเกิดเป็นผู้ชายครั้งหนึ่งในชีวิตต้องบวชชายแมนในห้องนี้หรือทั่วโลกบวชกันหรือยังเอ่ยบวชแล้วอสาธุส่วนท่านหญิงนี่ก็บวชใจบวชอุบาสิกาแก้วไหนท่านไหนเคยบวชอุบาสิกาแก้วแล้วบ้างเอาอนุโมทนาสาธุนะเพราะองค์พระในตัวก็มีทั้งชายทั้งหญิงเนาะนะฝ่ายชายเราก็มีพระสัมมาสัมพุทธเจ้าเป็นต้นบุญต้นแบบเป็นบรมครูนะมีมหาปูชนียาจารย์นะเป็นผู้ชี้ทางเราแล้วก็เป็นตัวอย่างให้กำลังใจส่วนลูกสาวนะนักเรียนอนุบาลฝันในฝันฝ่ายหญิงก็มีคุณยายอาจารย์นะท่านก็เป็นยอดหญิงนะที่ว่างามด้วยกายวาจาใจการประพฤติปฏิบัติธรรมก็
เข้าถึงพระธรรมกายในตัวด้วยก็ถือว่าเราโชคดีมากๆทีนี้พอกลับมาบวชครั้งที่สองก็มาบวชเพราะว่าอยากจะมาศึกษาคำสอนนะแล้วก็พอเรารู้ว่าเราเกิดมานะนักเรียนอนุบาลเราเกิดมาทำอะไรเอ่ยสาธุเนาะโหนี่แค่เรารู้เป้าหมายชีวิตนี่นะนะเข็มทิศในการดำเนินชีวิตเราก็ถูกต้องแล้วที่เหลือเราก็ไปกันเป็นทีมอย่างนี้แหละประคับประคองนะใครเผลอใครตกหล่นก็ฉุดกระชากลากถูกันมาเนาะเนาะก็สุดท้ายหลวงพี่เองก็ได้มีโอกาสตรงนี้แหละนะจนวันนี้เนี่ยนะบวชมา18พรรษานะบุญฝากทุกท่านด้วยสาธุนะสมัยก่อนได้ยินพระบวช18พรรษานี่มีความรู้สึกว่าโอ้โหท่านบวชนานจังเลยนะคือมันนานเพราะว่าเรายังไม่เคยบวชนานแต่ถ้าเทียบกับเป้าหมายนะที่เราจะไปถึงคือพระนิพพานนะหรือถ้าใครจะตามพระเดชพระคุณหลวงปู่หลวงพ่อหรือสัตว์กลสัตว์เป็นเองที่สุดเองธรรม18พรรษานี่มันนิดเดียวเองเนาะนิดเดียวเองนะและอย่างที่บอกชาติหนึ่งก็ยังแก้ไม่ได้เท่าไหร่วันนี้18พรรษาก็ยังรู้สึกว่ายังเป็นนักเรียนอยู่เหมือนกันนะแต่ก็อดที่จะห่วงนักเรียนที่มาในภายหลังไม่ได้ว่าเออในภายหลังถ้ามาแล้วไม่ได้ฟังพระเดชพระคุณหลวงพ่อแนะนำธรรมะนะหรือว่า อีกหลายๆปัจจัยนะวันนี้ก็เลยนึกขึ้นมาว่าเออถ้าเราจะมาแบ่งปันในครั้งนี้เนี่ยจะเอาหัวข้ออะไรดีก็เลยเอาคนดีที่โลกต้องการนี่แหละนะนึกถึงที่พระเดชพระคุณหลวงพ่อทัตตะท่านเคยเทศไว้สมัยที่เราพี่เป็นนักศึกษาแล้วก็ประทับใจนะท่านก็บอกว่านี่แหละเวลาเราสวดมนต์นะเวลาเราสวดมนต์นะคนดีที่โลกต้องการนี่เวลาเราสวดมนต์เราก็นึกถึงพระสัมมาสัมพุทธเจ้านะถามนักเรียนอนุบาลฝันในฝันว่าคนดีที่โลกต้องการในความรู้สึกของเราหรือประสบการณ์ชีวิตของเราต้องเป็นคนอย่างไรเอ่ยคนรักษาศีลมีศีลอย่างน้อยก็ศีล5ศีล4ไม่มีเนาะมีนะบางคนสมัยหลวงพี่เรียนขอยกเว้นนะขอนะฝ่ายชายก็บอกว่าบางทีผมขอเว้นข้อสุราหน่อยนะเป็นบางวันไม่ได้นะก็นะเพราะว่ากฎแห่งกรรมนี่เขายุติธรรมเนาะเกิดเป็นอะไรไปวันนั้นก็ขุม5เลยนะส่วนบางคนค้าขายก็บอกว่าหลวงพี่แหมรู้สึกว่าขอเว้นศีลข้อ4ไว้สักข้อนึงไม่ได้อีกเนาะนะเขาเรียกว่ามันก็ไม่คุ้มนะเพราะว่าบัณฑิตนักปราชญ์ให้สละทรัพย์เพื่อรักษาวัยวะใช่ไหมแต่ถ้าเราจะหาทรัพย์แต่เราผิดศีลเนี่ยเท่ากับว่าเรายอมสละอวัยวะนะเพราะในที่สุดเนี่ยนะฟันเราก็เขาเรียกว่าจะไม่สวยนะหรือบางทีฟันก็อยู่ไม่ครบนะคือถ้าหน้าหล่อหน้าสวยไม่เป็นไรแต่ถ้าฟันหล่อนี่ นะฉะนั้นเนี่ยนะเราเองก็จะมาแลกกับฟันแค่มีชุดเดียวมันก็ไม่ได้นะฉะนั้นเนี่ยเราสู้รักษาศีลให้ดีแล้วก็ไปหาวิธีอื่นแก้ไขเอาดีกว่านะอย่างพอพูดถึงรักษาศีลแล้วพี่ยังนึกถึงตัวเองพอได้มาบวชกลับไปรับโทรศัพท์แล้วพี่สาวนี่ก็เป็นคนงามนะยุคนั้นเนาะยุคนี้ก็ตามวัยนะก็ใครๆก็โทรมาเยี่ยมมาจีบอย่างนี้นะพี่สาวก็บางทีก็ตามภาษาคนทั้งโลกก็รู้สึกรำคาญนะให้น้องชายรับโทรศัพท์นะแล้วก็บางครั้งก็บอกว่าไม่อยู่แต่ตัวอยู่ข้างๆเนี่ยนะถ้าเป็นเราจะทำยังไงเอ่ยเรารักษาเรารู้เรื่องศีลแล้วถ้าเกิดเขาให้เรารับโทรศัพท์ นั่งธรรมะเนี่ยนั่งก็คือหลักการคือเรายังไงเราก็ต้องไม่ผิดศีลก่อนพอเราไม่ผิดศีลปุ๊บเดี๋ยวหลวงพี่ว่าลูกพระธรรมทุกคนเนี่ยฉลาดอยู่แล้วนะเราก็หาทางเลือกอื่นเหมือนเรามีเป้าหมายจะไปทำงานแต่รถมันติดเส้นหลักใช่ไหมถ้าเรามีเป้าหมายเราก็หาเส้นรองเดี๋ยวมันมีวิธีของมันแหละเนาะนะสุดท้ายหลวงพี่ก็นึกขึ้นมาได้แบบกระทันหันว่าเอางี้นะพี่ก็บอกพี่สาวว่าถ้าให้ผมรับโทรศัพท์เนี่ยนะผมก็จะบอกไปตามตรงนะสุดท้ายพี่สาวจะให้หลวงพี่รับไหม สุดท้ายก็คือว่า พี่สาวก็เลยรู้ว่าถ้าวันไหนเนี่ยจะให้เขาพูดยังไงทำอย่างนั้นเนี่ย
ค่อยมาใช้น้องชายแต่ถ้าเกิดพูดแล้วไม่ทำอย่างนั้นเนี่ยเขาก็จะไม่เลือกใช้หลวงพี่ถ้ากลับว่าหลวงพี่ก็ประกาศอธิปไตยอย่างชัดเจนแต่ว่าหลายๆท่านอาจจะมีทางเลือกอื่นนะแต่ว่าตอนนั้นหลวงพี่ก็รู้สึกว่าเราก็นึกขึ้นมาได้เลยว่าถ้าเกิดจะให้เราทำก็ต้องไม่ผิดศีลจริงๆพี่สาวเองก็ไม่ใช่ว่าตั้งใจแต่ว่าอาจจะด้วยความคุ้นนิสัยทางโลกนะแต่พอได้มาศึกษาธรรมะพาน้องชายบวชก็กลับไปบอกก็เริ่มเขาเรียกรู้แล้วว่าเราควรรักษาศีลให้ดีมีอะไรอีกเอ่ยรู้สึกว่าถ้าคนดีที่โลกต้องการนอกจากหนึ่งมีศีลนักเรียนอนุบาลอยากได้คนแบบไหนอีกที่รู้สึกว่าคนแบบนี้เราอยากอยู่ด้วยอยากอะไรเอ่ยมีปัญญามีเมตตาโอ้มีปัญญานี่สำคัญเนาะนะเขาบอกว่าคนบางคนนี่เขาเรียกว่าสมัยที่หลวงพี่เป็นเด็กๆ เขาก็บอก มีผู้นำประเทศ มีผู้นำประเทศบางท่านเวลาเขาคัดเลือกทหารเนี่ยนะทหารที่ไม่ฉลาดเขาเรียกคนที่ฉลาดแต่ขี้เกียจเนี่ยเขาก็จะเลือกงานที่มันแบบสบายๆนะเลือกงานใช้ความคิดนะเขาเอาดวงปัญญาเข้ามาใช้นะนี่ปัญญาแบบโลกอะเนาะนะคือฉลาดแต่ไม่ขยันเนี่ยยังเอาไว้เนาะนะแต่ถ้าเกิด ขยันแต่ไม่ฉลาดเนี่ยอักเป็นไงเอ่ย นะก็คือว่าบางทีเนี่ยถ้าขยันไม่ฉลาดเนี่ยถ้าบอกว่าพี่มีอะไรให้ผมช่วยไหมบอกช่วยอยู่นิ่งๆนะรู้สึกว่าถ้ายิ่งทำเยอะยิ่งเสียหายเยอะเลยเนาะแต่ถ้าไม่ขยันไม่ฉลาดแต่ทำตามสั่งอันนี้ยังโอเคนะเขาเรียกว่าคิดไม่ทันก็ขอให้ทำตามสั่งไปก่อนแล้วเดี๋ยวพอทำตามสั่งทำตามแบบไปเรื่อยๆเดี๋ยวเขาจะฉลาดเองแต่ถ้าขยันแล้วไม่ถามด้วยเนาะไปทำเสร็จแล้วค่อยมาบอกอันนี้งานเข้าเลยหัวหน้า งานเข้าเลยนะฉะนั้นเนี่ยที่บอกว่าคนดีที่โลกต้องการขอความฉลาดอันนี้เป็นไปได้นะแล้วเมื่อกี้บอกว่าอะไรอีกเอ่ยมีเมตตามีน้ำใจนะมีเมตตามีน้ำใจถ้าเกิดเราเจอคนที่มีศีลคือมารยาทกายวาจาดีไม่แสบฉลาดด้วยแต่ถ้าไม่มีน้ำใจเรานึกภาพนะมันจะเป็นยังไงนะเอาไม่เอ่ยเป็นคนมีศีลมีปัญญาแต่ว่าไม่ช่วยเหลือใครเลยไม่เอาเนาะถ้าเราเป็นแฟนด้วยเราก็ไม่รู้จะเอามาทำอะไรเนาะไม่ช่วยเราเลยถ้าเป็นเพื่อนก็นะมิตรแท้ก็ต้องมีอุปการะเนาะนะต้องช่วยเหลือกันอย่างน้อยเรื่องของไม่ช่วยเนี่ยแล้วเรื่องอื่นจะไปช่วยฉะนั้นเนี่ยการมีน้ำใจก็ต้องการนะถูกต้องนักเรียนนะก็เฉลยนะคนดีที่โลกต้องการพื้นฐานเลยนี่วันนี้จะนำเสนอตอนที่หนึ่งนะคือไม่แสบนะก็คือเป็นคนมีศีลมีวินัยนั่นเองไม่โง่ก็คือเป็นคนมีปัญญานะไม่แร้งน้ำใจนี่แหละก็ต้องเป็นคนที่เขาเรียกว่า เขาเรียกว่าไม่มีน้ำไม่แร้งน้ำใจเนี่ยเดี๋ยวมันลึกซึ้งนะในเบื้องต้นก็เหมือนให้ทานให้สิ่งของการช่วยเหลือแต่ลึกๆแล้วเนี่ยคนนั้นต้องมีจิตใจที่ดีด้วยนะฉะนั้นเนี่ยวันนี้ก็เลยถามว่าก่อนที่เราจะคุยในรายละเอียดเนี่ยถ้าถามคนในโลกนี้ไม่แสบเป็นอย่างไรนะก็ตอบได้หลากหลายไม่โง่เป็นอย่างไรนะก็ตอบได้หลากหลายไม่แร้งน้ำใจเป็นยังไงก็หลากหลายแต่วันนี้เรามีต้นบุญต้นแบบที่ถ้าเราไม่แสบไม่โง่ไม่แร้งน้ำใจแล้วที่สำคัญเราต้องทำพระนิพพานให้แจ้งด้วยนี่ที่พระอาจารย์อยากจะให้หลักนักเรียนอนุบาลคือว่าก่อนที่เราจะกำหนดคุณลักษณะของคนที่เราจะเลี้ยงขึ้นมาเป็นลูกคบขึ้นมาเป็นเพื่อนนะหรือว่าจะเอามาเป็นคู่ชีวิตนะที่สุดแล้วเนี่ยคุณลักษณะนั้นต้องตอบโจทย์เป้าหมายชีวิตของการเกิดมาเป็นมนุษย์ด้วยเพราะไม่งั้นเนี่ยพอเราไปฟังนักปราชญ์ทางโลกเนี่ยเขามีเหตุมีผลน่าเชื่อถือมันก็ถูกนะแต่มันจะสมบูรณ์หรือเปล่าก็ยังไม่รู้เพราะชีวิตเขาเองก็ยังลองถูกลองผิดใช่ไหมแต่ถ้าเราเอาพระสัมมาสัมพุทธเจ้า
เป็นต้นบุญต้นแบบแล้วเอาเป้าหมายท่านตั้งนะจะมีคำว่าแต่ลองถูกนะเพียงแต่ว่าถ้าเราขี้เกียจก็ถูกช้าถูกเร็วนะงั้นตรงนี้สำคัญมากนะต้องตั้งตนชอบมีเป้าหมายงั้นต้องขอวงเล็บไปหน่อยว่าถ้าไม่แสบไม่โง่ไม่แรงน้ำใจเนี่ยนะต้องเป็นไปเพื่อการทำใจเราให้บริสุทธิ์นะแล้วเดี๋ยวพระนิพพานก็จะแจ้งเองนะเป็นผลลัพธ์อย่างนี้นักเรียนอนุบาลฝันในฝันเข้าใจไม่เอ่ยเข้าใจแล้วนะทีนี้เดี๋ยวเรามาดูตัวอย่างสื่อสักสื่อหนึ่งนะที่คนทางโลกเขาเรียกว่าเป็นเรื่องที่เจอกันบ่อยมากในการทำงานคือเรื่องอะไรเอ่ยถ้าคนไม่มีศีลไม่มีวินัยเนี่ยมักจะเจออะไรนี้ที่ทำงานเอ่ยคนมาเวลาทำงานไม่ทันเรียกว่ามาสายบางคนมาเที่ยงเลย นะบางคนพอมาสายไม่ทันขอมาเที่ยงนะคือลางานครึ่งวันเลยนะซึ่งจริงๆแล้วก็เดี๋ยวเรามาดูสื่อตัวนี้กันนะมาสายทำไงดีทำเป็นยุ่งเนี่ยพี่เบื่อจริงๆพี่นายคุณมาสายไม่ธุรกิจคุมท่อเนี่ยเราตีตลาดหมดทุกแห่งชื่อบริษัทอะไรบอกมาจงกว่าไม่อย่าโยงตะกงซื้อเฮ้ยเอ๋กันไม่เข้าใจอ่ะมันเอ๋พี่นายเอ๋เดี๋ยวนะเอ๋ปั๊บเอ๋พี่นายเอ๋ฮะมาสายทำไงดีทำเนียนเด็กผนังไม่เรียบเลยครับคิดว่าปัญหามันคงอยู่ที่ปูนผิดสเปคครับหัวหน้ามันก็เลยทำให้ผนังไม่เรียบเนียนไม่เนียนมันก็ทุกอย่างทำให้มันเนียนขึ้นได้เพราะว่าเราสามารถที่จะคุยไม่เนียนนี่คนนะไม่เนียนคือผมจะไม่มาสายอีกแล้วครับไม่ตลกนะฮะมาสายทำไงดีทำเป็นป่วยดิวินัยคุณมาสายอีกแล้วนะเอาเป็นอะไรเฮ้ยวินัยวินัยวันหลังขอโทษครับผมจะไม่มาสายอีกแล้วครับไปหาผ้ามาเช็ดเลยไม่เวิร์กไม่เวิร์กวิธีไหนก็ไม่เวิร์กมาเช้าดีกว่าไหมครับปรบมือให้โฆษณานะจากบริษัท TTCL นะนั่นซึ่งยิงโฆษณาชิ้นนี้ก็มีหลายชิ้นเนาะนะนี่ก็มีการทำเรียนแบบกันนะเพื่อเอาไปนำเสนอในการสอนลูกทีมบ้างนะเขาบอกว่าการมาสายเนี่ยนะก็เป็นเรื่องของที่ไม่ตรงตามกฎกติกาของนะการทำงานอาจจะตั้งไว้9โมงนะแต่ถ้ามาหลัง9โมงนี่ถือว่าสายหมดเนาะแต่เนี่ยแล้วการที่ผิดกติกาอย่างนี้เรื่อยๆเนี่ยนะคือไม่ทำตามแบบแผนข้อปฏิบัติของหมู่คณะเนี่ยก็เรียกว่าผิดวินัยนะผิดวินัยนะซึ่งวินัยก็มีทั้งกฎหมายกฎจารีตประเพณีแล้วแต่ในแต่ละสังคมและถ้าผิดวินัยไปเรื่อยๆเนี่ยต่อไปจะนำไปสู่การผิดศีลเนาะพอแรกๆก็มาสายก็แก้ตัวเนาะนะพอครั้งที่2ก็แก้ตัวแต่พอครั้งที่3มันเริ่มรู้ทันเลยเนาะนะก็เริ่มโกหกแล้วนะจะแก้ตัวก็เป็นโกหกแล้วถ้าระหว่างแก้ตัวครั้งแรกแล้วแก้ครั้งที่2แก้ไขตัวเองได้ก็จบไปแต่คนเราเนี่ยพอเริ่มแก้ตัวบ่อยๆสักเกิน3ครั้งนะนะมันจะเริ่มรู้ว่าเฮ้ยมันใช้ได้นะกิเลสในตัวมันจะเริ่มสอนให้เราเนี่ยใช้คำพูดเดิมๆมุกเดิมๆนะในการที่จะโกหกออกไปนะฉะนั้นเนี่ยแต่ว่าเราก็โชคดีว่าไหนทดสอบนักเรียนอนุบาลฝันในฝันนะวันนี้จะถามเยอะนิดนึงเนาะเพราะถือว่าหลายๆท่านเนี่ยนะก็เป็นลูกศิษย์หลวงพ่อมาหลายปีนะเราก็เหมือนนักเรียนก็ถือว่ามาติวกันถามว่าถ้าเราอยู่ดีๆมาสายเนี่ยเราก็ไม่อยากสายเนาะ
แล้วเรารู้ไหมสาเหตุของการมาสายเพราะอะไรนะโดยเฉพาะเจ้าของบริษัทเห็นลูกน้องมาสายบ่อยจะรู้เลยสาเหตุเนาะมาสายเพราะอะไรเอ่ยนอนดึกมีบอกแล้วนอนดึกนะแล้วพอนอนดึกมันก็ตื่นไม่ทันพอตื่นไม่ทันก็สายเลยทีนี้จบเลยเนาะนะแล้วมีสาเหตุจากอะไรอีกไม่เอ่ยโอ้กินเหล้าเมายาอ๋อพอกินเหล้าเมายาสุดท้ายก็กลับมาก็ดึกอีกนะสุดท้ายก็ลงเอ่ยที่ดึกอีกนะก็คืออบายมุขนั่นเองเนาะแล้วมีสาเหตุอื่นอีกไม่เอ่ยอะไรนะจ๊ะป่วยเราก็ต้องมองในแง่ของคนดีมั้งเนาะป่วยก็เลยทำให้ตื่นไม่ไหวอันนี้พอไปที่ทำงานก็บอกผมป่วยครับถ้าป่วยเดี๋ยวครั้งหน้าก็คงจะไม่ป่วยเนาะแต่ถ้านอนดึกเนี่ยอาจจะนอนดึกอีกคือถ้าเราป่วยนะแล้วเราพูดไปตามความจริงเนี่ยมันก็จะองอาจแล้วก็ที่สำคัญก็เขาเรียกว่าหัวหน้าลูกน้องพออยู่กันไปนานๆมันก็เห็นนิสัยกันอยู่นะมีเครดิตอยู่แล้วเนาะฉะนั้นสาเหตุของการมาสายเนี่ยนะมันก็มีหลายมุมมองนะถ้าเราเอาเรื่องความดีสากลที่พระเดชพระคุณหลวงพ่อทัตตะเคยแนะนำเรานะคนที่มาสายเนี่ยนะก็เพราะว่าถ้าสาวไปคือมันไม่สะอาดไม่ระเบียบไม่สุภาพนะพอชีวิตมันวุ่นวายอ่ะนะพอตื่นมาเหมือนนักเรียนอันนี้กรณีคนไม่นอนไม่ดึกก่อนนอนแล้วตื่นทันเนี่ยปรากฏว่าบางทีก็จัดข้าวจัดของนะเพิ่งมาจัดหนังสือตอนเช้านะพอจะออกจากบ้านลืมนู่นลืมนี่กลับไปแค่นิดเดียวนี่ยิ่งกรุงเทพไม่ต้องกลับเลยเนาะนะก็เรียบร้อยเลยเพราะไม่สะอาดไม่ระเบียบความคิดไม่เป็นระบบนะสุดท้ายก็มีอารมณ์คำพูดก็ไม่สุภาพและแน่นอนว่าการงานก็ไปโรงเรียนก็สายไปที่ทำงานก็สายนะก็ทำให้เกิดการโกหกขึ้นอันนี้ถ้าเกิดเอาความดีพื้นฐานสากลเนี่ย5ข้อมาจับก็จะเป็นอย่างนี้แต่ขณะเดียวกันเมื่อกี้ที่ตอบเรื่องนอนดึกนะตรงนี้ก็เป็นภาคปฏิบัติอีกข้อนึงนะเพราะว่าที่สุดแล้วมันก็เป็นเหตุเป็นผลเนาะพอนอนดึกมันไม่พอมันก็ปัจจะตื่นก็บิดซ้ายบิดขวานะแล้วใครประเภทแบบขออีกสัก5นาทีเป็นไงเอ่ยเอาเข้าจริงๆมัน5นาทีไหม นะคือตอนเช้านี่มีคนแซวบอกแรงดึงดูดโลกนี่มักจะสูงนะคือลุกไม่ค่อยขึ้นน่ะแล้วก็เวลามักจะเดินเร็วกว่าปกตินะเรา5นาทีปาไปเอ้าแป๊บเดียว15นาทีละนะจนบางคนบอกว่านาฬิกาต้องมีหลายๆเรือนนะแล้วก็เอาไว้ไกลๆเตียงหน่อยนะมันจะได้เป็นลำคาญกันเลยลุกขึ้นไปนะก็แล้วแต่กุศโลบายวิธีการแต่ได้ดีสุดนะก็ต้องไปแก้คืออย่านอนดึกนะส่วนสาเหตุนอนดึกเนี่ยนะก็เมื่อกี้นักเรียนอนุบาลบอกว่าก็นี่แหละก็คือเอาว่าเนาะทั้งคืออบายมุขทั้ง6แหละนะอบายมุขทั้ง6เลยนะซึ่งทั้ง6ข้อเนี่ยนะไหนทั้ง6ข้อเนี่ยก็บอกว่าถ้าเราจำได้เนี่ยนะเอาข้อหลักๆเลยที่เป็นสาเหตุสำคัญเลยนะที่หลวงพ่อท่านบอกไว้เนาะนะคือข้อไหนเอ่ยเที่ยวกลางคืนที่เราเที่ยวกลางคืนนี่เราเพราะอะไรเอ่ยเพราะคบคนผ่านใช่ไหมนี่แหละในมงคลชีวิตก็บอกไว้แล้วว่านะชีวิตจะก้าวหน้าไม่ก้าวหน้ารุ่งเรืองไม่รุ่งเรืองนะนะจะเป็นมงคลหรือเปล่าก็อยู่ที่การคบคนเพราะงั้นพอเราคบคนพาลปุ๊บคนพาลก็ชวนไปการเล่นที่มันไม่ใช่ธุระนะไม่ว่าจะเล่นการพนันเที่ยวกลางคืนดื่มสุรายาเสพติดนะหรือว่าต่างๆนานาเนี่ยพวกกิจกรรมทั้งหลายเนี่ยที่มันทำให้เราเสียทั้งเวลาเสียทั้งสุขภาพเสียทั้งทรัพย์เสียทั้งศีลโดยไม่จำเป็นเงี้ยเนาะในสุดท้ายก็เสียการเสียงานอีกกลับมาก็ดึกเลยนะฉะนั้นคนพาลนี่สำคัญแล้วมีคำถามต่อวันนี้เราใช้หลักสูตรเราคุยกับนักเรียนรุ่นบานเดี๋ยวเราใช้หลักสูตรปริญญาโทด็อกเตอร์เลยนะนี่นะคือถามเรื่อยๆ นะเนี่ยถามเรื่อยๆทีนี้อยากถามว่าแล้วอยู่ดีๆทำไมคนเราถึงคบคนพาลอันนี้สิ
คนพาลบอกผมก็อยู่ของผมดีๆคุณก็มาคบผมเองแล้วพอคุณไม่ดีคุณก็มาโทษผมใช่ไหมยังไงเพราะอะไรเอ่ยเพราะขาดกัลยาณมิตรเพราะขาดกัลยาณมิตรนะก็คือว่าซึ่งพอพูดขาดกัลยาณมิตรเนี่ยนะก็ถูกต้องจากซึ่งกัลยาณมิตรเป็นทั้งหมดของพรหมจรรย์ถ้าเรายึดหลักนี้เนาะฉะนั้นเนี่ยถ้าใครที่มีโอกาสอยู่ใกล้กัลยาณมิตรตั้งแต่ที่บ้านคือคุณพ่อคุณแม่ซึ่งมีหน้าที่เนี่ยที่พระสัมมาสัมพุทธเจ้าทรงแนะนำไว้คือว่าต้องบอกให้ลูกละชั่วทำดีนะซึ่งพ่อแม่กับพระในหน้าที่เนี่ยจะคล้ายกันตรงเนี้ยนะพอเห็นลูกทำความไม่ดีต้องแนะลูกอันนี้มันไม่ดีแต่เด็กๆเนี่ยแรกๆเขาไม่รู้หรอกว่าอะไรไม่ดีนะพ่อแม่ต้องแยกให้เขาว่าเนี่ยเพื่อนแบบเนี้ยคบได้เพื่อนแบบเนี้ยคบไม่ได้นะซึ่งหลวงพ่อทัตตะเล่าให้ฟังว่าสมัยที่พ่อท่านแนะนำท่านก็จะให้เพื่อนเนี่ยมาเที่ยวที่บ้านโดยการเอามากินมาทำอะไรที่บ้านบอกชวนเพื่อนมาเด็กๆก็ชอบอยู่แล้วใช่ไหมชวนเพื่อนมากินขนมนะแล้วก็มาเที่ยวเล่นที่บ้านก็มากันใหญ่เลยตามภาษาเด็กพอมาเสร็จเนี่ยผู้ใหญ่ก็จะมองว่าเพื่อนลูกเราคนไหนเนี่ยนิสัยอย่างไรบางคนเล่นแล้วก็แย่งของบางคนเล่นแล้วก็ไม่เก็บนะบางคนก็ไม่มีน้ำใจแต่บางคนช่วยเหลือเกื้อกูลซึ่งเด็กๆเขาไม่สังเกตหรอกเหมือนเราอะเราก็ไม่รู้หรอกเพื่อนคนไหนดีไม่ดีเนาะนะเราก็แค่รู้ใครมารังแกเราเงี้ยอย่างนี้ไม่ดีนะแต่ถ้าไม่ชัดเนี่ยเราจะไม่รู้เลยนะคนที่ชวนไปเสียเวลาควรชวนไปนอนดึกนี่เนาะนะผมคิดว่าพ่อแม่ก็จะบอกลูกพอเพื่อนกลับไปแล้วเนาะก็บอกเพื่อนคนนี้ชื่ออะไรคนนี้ชื่ออะไรคนเนี้ยน่าคบนะคบเพราะอะไรก็ให้เหตุให้ผลไปเนี่ยพอลูกอย่างนั้นเขาก็ช่วยลูกเห็นไหมเนี่ยอย่างเงี้ยน่าคบเนี่ยก็เลยวันหลังเนี่ยเวลาชวนเพื่อนมาบ้านก็ชวนคนนี้มาสิเห็นไหมนี่ก็เราโชคดีได้นะครูบาอาจารย์ที่ท่านสังเกตชีวิตท่านแล้วก็ท่านก็มีหลักของในพระพุทธศาสนานะและสุดท้ายเนี่ยกัลยาณมิตรเนี่ยจึงเป็นทั้งหมดของพรหมจรรย์จริงๆถ้าครอบครัวไหนได้คุณพ่อคุณแม่หรือว่าได้คุณตาคุณยายหรือบุคคลที่เลี้ยงดูเราเนี่ยชี้ได้ว่าอย่างไหนที่เรียกว่าชั่วอย่างไหนที่เรียกว่าดีนะโอกาสที่เราไปอยู่ในชุมชนเนี่ยในสังคมโอกาสที่เราจะเลือกคบมันก็ง่ายหลวงพี่กำลังจะบอกว่าสาเหตุหนึ่งที่นะเราเองเนี่ยนะไปคบคนพาลเพราะเราขาดกัลยาณมิตรแล้วพอขาดกัลยาณมิตรเนี่ยเลยขาดโยนิโสมนสิการนะคือการคิดพิจารณาอย่างแยบคายนะเป็นคนที่ขาดเหตุขาดผลพอเห็นผลปุ๊บก็สาวไปหาเหตุไม่ได้หรือหาเห็นเหตุเล็กๆก็ไม่สามารถสาวไปหาผลที่มันจะเกิดอะไรขึ้นในอนาคตไม่ได้ซึ่งจะสาวเหตุสาวผลได้เนี่ยต้องได้ผู้ใหญ่ที่คอยแนะนำก่อนงั้นลูกน้องเราก็ดีหรือว่าลูกของเราก็ดีเนี่ยเขายากที่จะตรองได้เพราะว่าวุฒิภาวะประสบการณ์เขาน้อยงั้นเราต้องแนะเขาตั้งแต่ต้นๆนะเหมือนใครที่เริ่มสายครั้งแรกเนี่ยนะเราต้องแนะเป็นแล้วนะคือเราดักเรียบร้อยอ่ะนอนดึกหรือเปล่าอุ๊ยเจ้านายรู้ได้ไงเนี่ยไม่ได้บอกเลยตอนแรกกำลังจะบอกว่ารถติดบ้างรถติดบ้างอะไรบ้างคือพวกนี้หนึ่งนิ้วชี้เขาอีกกี่นิ้วชี้เราเอ่ยอีกสี่นิ้วชี้เราฉะนั้นสิ่งที่เราจะแนะเนี่ยคือถ้าเราแนะปัจจัยภายนอกเรื่องสังคมเรื่องสิ่งแวดล้อมมันไม่จบเพราะแนะไปถามว่าเราไปแก้ปัญหาจราจรได้ไหมว่าไม่ได้แก้ได้อย่างมากก็แค่เรื่องเลือกเวลาออกให้ดีหรือว่าเลือกเส้นทางแต่ถ้าเราอยู่ในเขตที่มันแน่นจริงๆอ่ะนะแล้วเป็นช่วงพรามไทม์เนี่ยช่วงที่ทุกคนก็ออกมาทำงานเนี่ยมันยากมากเลยนะยังไงเราก็ต้องอยู่บนนั้นเราก็ต้องให้เวลาไปเลยว่าเนี่ยอย่างต่ำต้องใช้เวลานี้แต่ที่สุดแล้วต้องชี้ไปที่ตัวเราเองนะชี้ไปที่ตัวเราเองพอเราชี้เรื่องนอนดึกนี่เราจะแก้ได้เยอะเลยแล้วก็ถามทำไมนอนดึกล่ะนะโดยเฉพาะเนี่ยคนจะมาสายบางทีมักจะมาวันจันทร์นะวันจันทร์มักจะสายนะเพราะวันอาทิตย์ดึกนะวันอาทิตย์ดึกนี่นะหรือกลับมาไม่ทันก็ต้องหาสาเหตุให้พบนะว่าเขาไปติดอบายมุขเนี่ยหรือว่าติดละครนะละครนี่ถ้าเกิดเราดูพอดีมันก็เป็นการพักผ่อนเนาะผ่อนคลายแต่ถ้าอะไรที่ดูแล้วเสียงานเสียการเสียเวลาก็ชื่อว่าอบายมุขหมดเลยเนาะนะหรือแม้จะเล่นกีฬาก็ดี
ถ้าเล่นแล้วเลิกเป็นเวลาก็ได้ความแข็งแรงได้มิตรภาพนะได้ประสบการณ์แต่ถ้าเล่นกีฬาแล้วเลิกไม่เป็นเวลาก็เป็นอบายมุขนะเพราะว่าอบายเนี่ยแปลว่าความเสื่อมนะความเสื่อมความไม่ดีนะหรือแปลอีกอันนึงถ้าแปลแบบสับให้มันรุนแรงขึ้นแปลว่าอะไรเอ่ยนะเรือหายใช่ไหม นะคือเรือหายแล้วนะเรือภาษาอังกฤษพูดว่าชิปนะเรือเราหายไปไหนนะฉะนั้นอบายเนี่ยเป็นทางแห่งความเสื่อมนะเป็นทางแห่งความชิปหายนะชาวบ้านบอกนะส่วนมุกแปลว่าประตูทางเข้าเพราะว่าอบายมุกก็คือว่าเป็นทางแห่งความเสื่อมนั่นเองนะเป็นทางเหตุให้เราเรือหายนะฉะนั้นเนี่ยถ้าอะไรก็ตามที่เป็นเหตุแห่งความเสื่อมเนี่ยนะแม้เราเองจะเป็นนักเรียนอนุบาลเข้าวัดแล้วก็ดีเนี่ยโอ้เราก็คงจะไม่ไปเล่นการพนันหรือว่าเราคงไม่ไปเสพยาเสพติดอะไรแบบนั้นแบบหนักๆแล้วนะแต่บางทีเราอาจจะมีอบายมุขอ่อนๆ นะซึ่งตรงนี้มันอาจจะอยู่ในการงานของเราอยู่ในวิถีชีวิตของเราซึ่งเราก็ต้องไปสังเกตนะอะไรที่ทำให้เราสายนี่แหละตัวนั้นแหละนะซึ่งก่อนที่จะสายเนี่ยส่วนใหญ่จะดึกนะนอนดึกนะแล้วพอนอนดึกปุ๊บก็นะก็หลายๆเรื่องเลยนะหรือจริงๆก็อีกสาเหตุหนึ่งที่เราไปคบคนพาลเนี่ยนะถ้าเป็นเชิงแนะนำลูกเราบทฝึกเนาะนะเพราะว่าลูกเราเกรดแบบไหนก็จะไปคบคนแบบนั้นบ้านเราเกรดแบบไหนลูกเราก็จะเป็นคนแบบนั้นถ้าเราทำบ้านเราให้สะอาดให้เป็นระเบียบเนี่ยที่สุดแล้วเนี่ยส่วนใหญ่คนพาลเนี่ยนะจะหาสะอาดระเบียบเนี่ยก็ยากนะนะแต่วงเล็บนะสะอาดในที่นี้คือไม่ใช่สะอาดแบบว่าแบบสะอาดแบบการแพทย์ไม่มีเชื้อโรคหรือสะอาดแบบโรงแรมที่แบบแค่ฝุ่นไม่มีเนาะแต่สะอาดในที่นี้คือสะอาดไปถึงใจนะคือสะอาดที่ในระดับที่ไม่เบียดเบียนนะเพราะว่าถ้าเกิดเราไปพูดว่าสะอาดระเบียบแล้วจะทำให้ไม่เจอคนพาลเนี่ยนะบางคนก็บอกเอ้าแล้วบางประเทศล่ะโหเขาสะอาดเมืองไทยอีกนะดีกว่าเมืองไทยทำไมยังมีคนพาลอยู่เลยล่ะไอ้ตรงนั้นเขาสะอาดแค่แบบผลประโยชน์แค่การค้าขายนะหรือแค่สะอาดทางกายแค่นั้นเองเพื่อการรักษาแต่สะอาดในความหมายของพระเดชพระคุณหลวงพ่อทัตตะเนี่ยที่ท่านถอดบทเรียนมาให้พวกเรานักเรียนอนุบาลเนี่ยคือสะอาดไปถึงใจนะคือมันอยู่ที่เจตนาเราเช่นเราต้องการปาดนะเก็บของให้สะอาดนะเพราะว่าอย่างเช่นเราดื่มน้ำหวานใช่ไหมเราไม่อยากจะเอาน้ำหวานวางไว้เดี๋ยวมดจะมาแล้วเดี๋ยวจะเป็นเหตุให้เราเองล้างแก้วก็ต้องล้างมดด้วยก็ทำให้มดเสียชีวิตนะอันนี้สำคัญเลยนะก็คือต้องไม่ร้อนเราไม่ร้อนเขาเย็นเขาเย็นเรานะถึงจะเป็นความดีพื้นฐานนะที่พระสัมมาสัมพุทธเจ้าสอนพระราหุลไว้ตั้งแต่เด็กแล้วนะฉะนั้นจะเป็นความดีสากลพื้นฐานได้ก็คือเกิดจากไม่ร้อนเขาไม่ร้อนเราเย็นเขาเย็นเราก็ต้องทบทวนนะเผื่อนักเรียนใหม่มาพระอาจารย์พูดสั้นๆสะอาดระเบียบนะก็จะเราก็สะอาดระเบียบแล้วนะบ้านเราก็โหอยู่ฮาลูฮาลาเนาะนะโหสะอาดนะแต่ทำไมก็ยังมีลูกเรายังไม่คบคนพาลเลยนะก็ต้องสะอาดในมิตินะในแง่ของสะอาดใจงั้นพอเราสะอาดระเบียบสะอาดถึงใจเนี่ยพอเราไปคบคนพาลเนี่ยคนพาลเขานะไม่รักความสะอาดนะเพราะว่าชอบเบียดเบียนผู้อื่นโดยไม่รู้ตัวกินแล้วไม่เก็บบ้างกินแล้วไม่ล้างบ้างนะสุดท้ายพอเราไปอยู่ด้วยเราก็ไม่อยากอยู่แล้วเพราะว่าเราเองก็รู้สึกว่าเราก็ไม่ถูกใจส่วนเขาเองมาอยู่กับเราเขาก็อยู่ไม่ได้รู้สึกว่าคบกับไอ้น้องคนนี้คบกับพี่คนนี้เหนื่อยเหลือเกินนะเดี๋ยวก็ปาดบ้านเดี๋ยวก็จัดของนะเดี๋ยวก็ทำอะไรเป็นเวลาเวลาแหมรู้สึกมันนะเราเองแบบรักอิสระเนี่ยนะเขาเรียกว่าคนรักอิสระนี่ก็ไม่ได้ว่าอะไรเนาะแต่จะบอกว่าให้มีเสรีในดวงใจแต่ต้องมีวินัยในตัวเองนะคือเราแหละจิตใจปลอดโปร่งรักความสบายไม่มีปัญหานะแต่ก็ต้องอยู่บนพื้นฐานวินัยนะอยู่บนพื้นฐานแบบแผนข้อวัดปฏิบัตินะในสังคมนั้นนะในกติกากฎหมายนั้นด้วยเนาะในโลกใบนั้นด้วยเราถึงจะอยู่ได้นะเนี่ยที่พูดมาทั้งหมดเนี่ยที่ดูจากตัวอย่างละครเนี่ยต้องบอกว่าสายเหตุของการมาสายเนี่ยก็มีหลายมิติทีเดียวนะถ้ามิติในความดีสากลก็นี่แหละนะไม่สะอาดไม่ระเบียบ
ถ้ามิติในบายามุกก็คือนอนดึกคบคนพาลนะแล้วที่เราไปคบคนพาลเนี่ยก็เพราะก็ย้อนกลับมาคือก็ไม่สะอาดไม่ระเบียบนั่นแหละนะสุดท้ายก็ขี้เกียจนะพอบายามุกข้อสุดท้ายนี่นะข้อที่6เนี่ยคือเรื่องความเกียจค้านนะหลวงพี่เองตรงนี้ต้องเล่าประสบการณ์คือพอภาคทฤษฎีเนี่ยนะส่วนใหญ่พระอาจารย์จะเจอแต่ลูกพระธรรมดีๆทั้งนั้นเลยนะนะแต่พอพระอาจารย์ลงไปในชุมชนก็จะเจอหลากหลายมากนะแล้วครั้งหนึ่งได้ไปเจอเด็กคนหนึ่งหลวงพี่นะเคยเห็นเขาสมัยที่เขายังเป็นเด็กนะแล้วเขามาบวชเนนด้วยซ้ำเขาก็ยังเป็นเด็กดีเนาะพื้นฐานจิตใจดีนะแต่พอเขาโตขึ้นมาเนี่ยนะอยู่ระดับมัธยมปลายแล้วนะคือมัธยมปลายเนี่ยศูนย์กลางเขาจะเชื่อเพื่อนคือได้รับการยอมรับนะคือรู้สึกว่าเพื่อนทำยังไงเนี่ยจะมีผลต่อตัวเขาท่านสังเกตว่าสมัยเราวัยรุ่นเนี่ยเรามักจะมีทรงผมอะไรที่แปลกๆไหมนะเดี๋ยวแสกกลางบ้างแสกข้างบ้างเดี๋ยวเสยบ้างสุดท้ายเราดูตามแฟชั่นน่ะตามคนรุ่นราวคราวเดียวเรากับวัยนั้นน่ะวัยรุ่นน่ะนะซึ่งเราก็อย่าไปว่าเด็กมันเลยเนาะนะก็เข้าใจว่าเด็กมันเอาเพื่อนเป็นศูนย์กลางนะอีกอย่างนึงเสื้อผ้าเป็นไงเอ่ยก็มีตั้งแต่สมัยยุคขาม้านะยุคขาทรงกระบอกปัจจุบันนี้ยุคขาอะไรเอ่ยโอ้โหนั้นรีบเลยนะนะก็เรียกว่าก็ตามแฟชั่นฉะนั้นพ่อแม่พูดอะไรเนี่ยจะเริ่มไม่ฟังละเพราะเขารู้สึกพ่อแม่ห่างกับเขาตรงนี้ในเชิงจิตวิทยานะถ้าเราจะสอนลูกเราต้องหยิบตัวอย่างเยาวชนที่รุ่นเดียวเขานะมาพูดให้เขาฟังแต่จริงหลักการนะพ่อแม่ชัดอันไหนดีไม่ดีแต่ขอตัวอย่างที่เป็นวัยรุ่นแค่นั้นเองแค่นิดเดียวหลักการเป็นของเราแต่ตัวอย่างเอาสิ่งที่เขารับได้เนาะนะฉะนั้นเนี่ยเราก็เอาตัวอย่างวัยรุ่นที่เขาแต่งตัวดีสะอาดระเบียบนะแต่ก็เป็นที่ยอมรับแล้วก็ได้ดีๆก็มีเยอะเลยเออเขาก็ได้อีกมุมนึงว่าเออมันมีนะแล้วตรงนี้เขาจะได้ไปตอบสังคมเพื่อนได้เวลาถูกเพื่อนชวนใช่ไหมเพื่อนชวนปุ๊บเอ้ยอย่างนี้ก็มีนะเออเพราะว่าเวลาเพื่อนๆไปอยู่กับวัยรุ่นในสังคมเนี่ยเขาต้องการยอมรับไงฉะนั้นถ้าเขาไม่มีคำตอบให้กับคนในสังคมได้เขาก็จะอยู่ไม่ได้สุดท้ายเขาเองก็ต้องเลือกแล้วระหว่างเลือกไม่ครบกลุ่มนั้นกับอย่างหนึ่งก็ตามกลุ่มนั้นไปเนาะหรือพวกเราเองนักเรียนอนุบาลฝันในฝันเนี่ยที่รักการทำบุญใช่ไหมรักการรักษาศีลถ้าเราตอบไม่ได้ว่าเอ้ยแป๊บหลังเลิกงานไปฉลองกันถ้าเราไม่มีคำตอบให้เพื่อนไปไงเพื่อนก็รู้สึกว่านี่เข้าวัดแล้วรู้สึกว่าห่างไกลเพื่อนแล้วพอเราเดือดร้อนเรื่องการงานเราก็ไม่คุ้นเคยเราจะขอความช่วยเหลือพอมันไม่คุ้นเนี่ยมันจะขอเนี่ยมันก็เขินไงนะฉะนั้นคนที่เขินเนี่ยเพราะมันไม่คุ้นนะฉะนั้นเนี่ยเวลาเราหล่อหลอมพนักงานหรือหล่อหลอมเพื่อนหรือหล่อหลอมคนกลุ่มใหม่ๆเนี่ยสุดท้ายก็ต้องให้คุ้นเคยกันรู้จักชื่อนะรู้จักอัธยาศัยกันนะรู้จักความสามารถจะได้ขอความช่วยเหลือกันส่วนนอกรอบเขาก็จะไปฉลองอะไรเขาแต่ขณะเดียวกันเนี่ยเราก็ต้องมีคำตอบไหนนักเรียนอนุบาลตอบสิถ้าเกิดว่าเราจะไปทำงานแล้วเรารักษาศีล5แต่เพื่อนชวนไปฉลองแล้วมีการดื่มเหล้าแล้วตอนเราไปฉลองเราก็ไปเนาะนะเหมือนงานแต่งงานแต่งเพื่อนแล้วกันแล้วพอเพื่อนจะชวนดื่มเหล้าเราจะตอบยังไงเอ่ยเรารักษาศีลนี่คือคำตอบที่1แล้วโอ้รักษาศีลจบเลยเนาะเอาหน่อยหน้าวันนี้นะเขาเรียกนิดนึงนะผิดศีลนิดเดียวเองไม่เอาเนาะนะพระอาจารย์เคยมีเพื่อนนะเขาเรียกว่าระหว่างคนเมากับคนดีเนี่ยคนเมาคนไม่เมาเนี่ยใครมีสติมากกว่ากันฉะนั้นเนี่ยเราอ่ะไม่เมาเราต้องตอบได้มากกว่าคือเพื่อนเนี่ยเขาอ่ะเข้าใจแหละว่าเราเข้าวัดรักษาศีลแต่พอเล่าเข้าปากเขาขาดสติไงแล้วเขาก็ชวนทั่วไปกันหมดเลยแล้วพอชวนปุ๊บก็หันมาชวนเรานะทีนี้พอเราจะตอบเนี่ยเราก็มีความรู้สึกว่าเฮ้ยเดี๋ยวเสียมิตรภาพจริงๆกับคนเมาก็ชวนไปเรื่อยแหละแล้วถามว่าตื่นมาจำอะไรได้บ้างก็จำไม่ได้นะฉะนั้นเนี่ยนะนอกจากเราตอบว่าเฮ้ยเรารักษาศีลคือพอตอนที่เขาไม่เมาเนี่ยเขาจำได้แต่พอเขาเมาเอาอีกแล้วนะแล้วก็บวกกับตัวเราเองเนี่ยก็อาจจะมีเชื้อไงคือก่อนที่จะมาบวชเนี่ยเราเองก็
แล้วก็ชวนเขาไว้งั้นมันกฎแห่งกรรมเนี่ยต้องใครที่เคยเมาแล้วมาบวชนะแล้วพอหลังบวชแล้วเลิกเมาเนี่ยต้องอดทนต่อกฎแห่งกรรมในปัจจุบันสักนิดนึงนะเพราะว่าเราชวนเขาไว้เยอะนะทีนี้เพื่อนก็ชวนเรากลับบ้างนะแต่ทีนี้พอคนไม่เมาคนเมาอยู่เนี่ยเราไปตอบรักษาศีลเนี่ยก็เขาไม่เข้าใจละนะเราต้องแสดงอาการให้เขาเห็นเป็นรูปธรรมนะฟังไม่รู้เรื่องแล้วว่าแล้วเราทำไงเอ่ยนะก็มีเพื่อนสมัยเรียนก็นี่เลยนะคนเมาแยกไม่ออกระวังนะสีของสุรากับสีของเป๊ปซี่สีของน้ำอัดลมอย่างนี้นะโค้กนี่นะนะพวกเขาก็ใส่เลยอ้าวนะพอเขาชนแก้วเป็นไงเอ่ยชนด้วยนะคนเมาเห็นมันแก้วสีมันคล้ายๆก็นึกว่าอะไรอย่างนี้เป็นต้นนะผมกดว่านี่ก็เป็นตัวอย่างเล็กๆน้อยๆว่าการตอบเนี่ยนะถ้าเราเป็นคนที่รักษาศีลจริงแล้วก็ตอบตรงๆด้วยคำสุภาพเนี่ยอันนี้ดีสุดนะพอเขารู้อยู่แล้วว่าเราเนี่ยนะชอบเข้าวัดรักษาศีลนะหรือบางคนก็จะบอกว่าเป็นความโชคดีหรือโชคร้ายไม่รู้คือกินสุราไม่ได้เลยกินแล้วผื่นมันขึ้นเต็มตัวเลยก็เลยตอบได้เต็มปากเต็มคำบอกไม่ได้ผมกินแล้วแพ้นะนะนะนี่กรณีที่มีโชคดีมีเรื่องสุขภาพช่วยแต่ถ้าใครแบบสุขภาพแข็งแรงนะแพ้ก็ไม่แพ้ก็ไม่ตอบว่าแพ้เนาะเพราะถ้าตอบว่าแพ้นี่มันแพ้จริงๆนะเพราะแพ้เพราะเราไปผิดศีลแต่ได้ดีเราก็ตอบไปเลยว่าเรารักษาศีลนะแต่ว่ายังไงเดี๋ยวไปด้วยนะสุดท้ายมีการจ่ายเงินแล้วก็แชร์กันนะขณะเดียวกันข้อดีอีกนะพอเพื่อนเมาเพื่อนอะไรเสร็จเราก็ช่วยเพื่อนหามกลับบ้านได้นะถ้าเราเมาเสร็จแล้วเนี่ยนะเราก็เป็นภาระกับเพื่อนที่สำคัญก็เมาแล้วบางทีไปขับรถหรือไปทำก็จะทำให้ไม่รับผิดชอบต่อสังคมอีกไปทำให้คนอื่นเสียหายอีกเนาะฉะนั้นนี่ก็นั้นกลับมาที่นะที่บอกว่าสาเหตุหนึ่งที่คบคนพาลเนี่ยเพราะเกียจค้านนะมีเด็กคนหนึ่งเนี่ยพอบวชเนนกลับไปเขาก็ดีนะแต่พอโตขึ้นวัยรุ่นเขาเพื่อนเขาศูนย์กลางแต่ปรากฏว่าด้วยความที่พ่อแม่เนี่ยเขาเรียกว่าเขาไม่รู้เหมือนกันว่าทำไมอยู่ดีลูกถึงไปคบคนพาลนะสาเหตุหนึ่งก็นะแล้วก็สุดท้ายก็ไปเล่นอบายมุขออนไลน์นะยุคนี้มันอยู่ที่มือเลยนะนะอยู่ที่มือเลยนะคาสิโนออนไลน์บ้างอะไรออนไลน์เด็กก็แค่อยากเรียนรู้ไงอยากลองนะแล้วก็มีเวลามีเงินด้วยสุดท้ายก็รู้ตัวอีกทีนึงเอ้าเงินที่ให้ไปก็หมดนะพอหนักๆเข้าก็เริ่มเอาของเขาเรียกไปจำนำเอามือถือหายไปไหนนะสุดท้ายพอนานๆเข้าแรกๆก็จำนำแล้วก็เอามาคืนได้พอหลังๆปุ๊บมันหายไปนานเลยนะไล่ไปไล่มานะจับโกหกได้ว่าเอาไปจำนำเพราะตรงนั้นตรงนี้นะสุดท้ายอ่ะถ้าพวกเรานะเมื่อกี้เราไม่คบคนพาลแก้โดยการมีกัลยาณมิตรนะแก้ด้วยความดีสากลและถ้าเกิดว่าสาเหตุหนึ่งของการที่คนจะไปคบคนพาลเนี่ยวันนี้ที่อยากมาฝากนักเรียนรุ่นบานที่มีลูกมีหลานเนาะคือเขาเรียกว่ากรณีที่เป็นเด็กดีอยู่แล้วแล้วก็ไปเสียเพราะว่าหลังจากที่เขาโตขึ้นเขาออกสู่สังคมหรือว่าลูกจ้างเราเนี่ยที่เราเห็นนิสัยทำงานดีๆแต่พอหลังลับตาเราไปเนี่ยเกิดอะไรขึ้นคิดว่าเพราะอะไรถึงคนเราถึงเกียจค้านเพราะอะไรเอ่ยอย่าตอบการมิตรอีกเนาะถ้าการมิตรมันก็ถูกหมดอ่ะเนาะเอาที่แบบเป็นรูปธรรมอีกนิดนึงนะรักสบายนะมีใครในห้องนี้ไม่รักสบายบ้างถ้ารักสบายหมดก็เกียจค้านหมดเลยนะนะที่บอกรักสบายคือให้มีเสรีในดวงใจแต่ต้องมีวินัยตัวเองคือรักสบายแต่ก็ต้องมีวินัยแต่ทำไมคนเราถึงขาดวินัยนะเลยเกียจค้านเพราะนิสัยข้ามชาติโอ้นะทำให้พระอาจารย์นึกถึงนักเรียนวันก่อนมีพระอาจารย์รูปหนึ่งมาเทศเรื่องบุพเพสันนิวาสนะดูละครแล้วย้อนมาดูตัวเนาะเอาหลักธรรมมานะซึ่งผมโกรธท่านอาจารย์ก็ดีเนาะมันมีนิสัยข้ามชาติมีวาสนาข้ามชาติทั้งฝ่ายดีแล้วก็ฝ่ายไม่ดีเนาะถ้าดีก็มีคนรักถ้าไม่ดีก็มีคนจองเวรอีกเนาะนะแต่เรื่องนี้นี่ต้องบอกว่านะบางทีละครเนี่ยถ้า
าเราไม่รู้จักหลักธรรมะบางทีเราก็อาจจะถูกละครหลอกนะคือมีคนเคยถามว่าเออละครเนี่ยมันดีไม่ดีครับอาจารย์นะบอกถ้าละครสอนเรื่องความจริงของชีวิตนะไม่บิดเบือนนี่นะเพียงแต่ว่ามันอาจจะต้องมีบทดราม่าบ้างนะมีบทของการแสดงออกให้มันแบบดูน่าสนใจนี่ไม่มีปัญหาแต่ถ้าละครนั้นบิดเบือนความจริงอันนี้ถือว่าเป็นโมหะนะฉะนั้นแต่ทีนี้เนี่ยเราเองก็เหมือนคนซื้ออาหารเนาะคนทำอาหารเขาไม่รู้เนี่ยแต่ยังไงคนกินต้องรู้เนาะนะอย่างเช่นสมัยเด็กๆอ่ะพระอาจารย์เคยดูเรื่อง Back to the Future นะคือมีนักวิทยาศาสตร์สามารถกลับไปในอดีตได้พระอาจารย์ก็เลยฝันอยากเป็นนักวิทยาศาสตร์แล้ววันนึงจะกลับไปในอดีตแต่พอมาบวชนะพระอาจารย์หมดอารมณ์เลยเพราะนักเรียนอนุบาลจะรู้ว่าเรากลับไปแก้ไขอดีตได้ไม่เอ่ยไม่ได้นะอย่างมากเรานั่งสมาธิระลึกชาติก็ไปดูอดีตนะแต่เราไม่สามารถแก้ไขอดีตได้นะฉะนั้นอดีตที่ผิดพลาดต้องทำไงเอ่ยลืมไปให้หมดอย่าไปจมปักนะอยู่กับอดีตที่ผิดพลาดนะเดี๋ยวจะเป็นเขาเรียกว่าโรคซึมเศร้าได้นะสู้เราก็บอกอ้าวพระอาจารย์แล้วอดีตที่ผิดพลาดเนี่ยถ้าเราลืมหมดเนี่ยแล้วมันจะเป็นบทเรียนยังไงเออมีนักจิตวิทยาคนนึงตอบพระอาจารย์ดีมากเลยนะบอกลงเนี่ยเวลาเราจะดำเนินชีวิตเนี่ยเหมือนการขับรถเวลาเราขับรถเนี่ยส่วนใหญ่เราต้องมองไปข้างหน้าส่วนกระจกหลังกระจกข้างเนี่ยชำเลืองบ้างเล็กน้อยมีใครบ้างขับรถมองแต่กระจกหลังมีไหมยกเว้นถอยหลังเนาะหรือขับรถมองแต่กระจกข้างมีไหมเดี๋ยวได้ชนเนาะฉะนั้นชีวิตเหมือนกันนะเราต้องอยู่กับปัจจุบันแล้วก็มีเป้าหมายนะที่จะไปในอนาคตอย่างถูกต้องแต่ขณะเดียวกันอดีตที่ผิดพลาดเนี่ยชำเลืองแค่นิดๆหน่อยๆพอคืออย่าให้มันซ้ำรอยเดิมแต่ไม่ใช่คิดอยู่นั่นแหละคิดจนแบบไม่ยอมทำงานทำการไม่ยอมก้าวไปข้างหน้าเหมือนคนที่มองแต่กระจกหลังเลยไม่ยอมขับรถไปข้างหน้าฉะนั้นชีวิตก็เลยไม่ต้องไปไหนสักทีนึงอันนี้ก็เป็นข้อคิดฉะนั้นพระอาจารย์เองก็เลยได้ความจริงของชีวิตว่าเรื่องอดีตชาติเนี่ยเราแค่ไปดูได้นะไปศึกษาได้แต่เราไปแก้ไขไม่ได้ฉะนั้นละครบางเรื่องเนี่ยนะที่เขาผูกเรื่องก็เข้าใจนะเขาผูกเพื่อให้มันน่าสนใจแต่นักเรียนเนี่ยต้องนักเรียนอนุบาลเนี่ยเป็นนักเรียนอนุบาลฝันในฝันนี่นะต้องรู้ว่าอันไหนมันเป็นความจริงความไม่จริงนะแล้วเราก็นะเหมือนเรารับประทานอาหารใช่ไหมถ้าอันนี้รู้ว่าคอเลสเตอรอลสูงนะหรือว่าอันนี้เป็นไม่เป็นประโยชน์เราก็นะเคลียร์มันออกแค่นั้นเองนะแล้วเราก็รับประทานที่ดีนะเพราะจะไปหาอาหารหรือว่าในชีวิตสังคมที่เร่งรีบอย่างเงี้ยจะหาอาหารที่มันแบบโหประโยชน์ทั้งชั้นก็ยากอยู่งั้นเราเป็นผู้เลือกแล้วกันเนาะนะถ้าเราไปโทษแม่ค้าก็1นิ้วชี้เขาอีกนะงั้นเรามาแก้ไขตัวเราเองดีกว่าเนาะทีนี้ก็กลับมาว่าความเกียจคร้านเนี่ยนะประเด็นหนึ่งเนี่ยที่พระอาจารย์ไปค้นพบในการช่วยครอบครัวนี้เขาแก้ปัญหาคือพระอาจารย์รู้สึกว่าสาเหตุหนึ่งโชคดีพระอาจารย์ได้ฟังพระเดชคุณหลวงพระรัตตะบอกสาเหตุของคนที่ไปติดอบายมุขอีกสาเหตุหนึ่งคือมีเวลาว่างมากเกินไปกับไม่มีการงานทำนะคือฉะนั้นสองสาเหตุหลักนี้เป็นสาเหตุสำคัญพระอาจารย์ก็เลยนึกถึงตัวเองนะว่าเออสมัยเราเด็กๆเนี่ยนะเราก็อยากเที่ยวนะเราก็อยากขับรถไปเที่ยวนะอยากจะไปเล่นตามเพื่อนแต่ว่ามันไปไม่ได้เพราะประเด็นที่หนึ่งพระอาจารย์ต้องกลับไปช่วยงานที่บ้านเพราะที่บ้านขายของต้องไปเก็บนะซึ่งแม่ก็ไม่ได้บังคับเนาะนะแต่ความรู้สึกว่าเอ้ยนะพ่อแม่เขาทำแล้วเราก็ต้องกลับไปช่วยด้วยนะเนี่ยมันมีความรู้สึกว่ามันโตมาก็ต้องอย่างนั้นเนี่ยนะเลยรู้สึกว่าเรามีงานทำไงเรามีงานทำเลยว่าฉันช่วงเย็นหรือช่วงค่ำเลยไปเที่ยวเตะที่ไหนไม่ได้นะเพราะพอเก็บร้านเสร็จเพื่อนเขาก็ไปหมดแล้วนะเขาก็ไม่รอเราหรอกเนาะอันที่สองนะแม้เป็นวันหยุดวันว่างนะพระอาจารย์ก็นะเงินเนี่ยที่บ้านเขาให้เป็นรายวันนะแล้วก็เขาให้สอนให้หยอดกระปุกนะฉะนั้นพระอาจารย์ก็หยอดกระปุกเก็บแล้วส่วนที่เหลือก็กินหมดแล้วไม่เหลือแล้วนะฉะนั้นพระอาจารย์ก็ไม่มีเงินเที่ยวแล้วเพื่อนเรานะมีใครบ้างไปเที่ยวกับเพื่อนแล้วเลี้ยงเพื่อนตลอดและยิ่งคนพาลไม่ต้องพูดถึงเลยนะถ้าเพื่อนคนไหนไม่มีตังค์เนี่ยไม่ครบด้วยหรอกฉะนั้นคนบางคนที่เป็นลูกของคนรวย
แล้วว่างงานแล้วมีตังเหลือนี่แหละนะสำคัญเลยพระอาจารย์เคยมีคนมาเล่าให้ฟังสมัยที่มีอยู่แถวๆเนี่ยนะแถวๆในกรุงเทพเนี่ยมีโรงเรียนนึงตีกันเป็นประจำเลยตีกันเป็นอาชีพเลยสุดท้ายตำรวจเขาก็สาวหาเหตุไปเรื่อยเลยสุดท้ายนักเรียนที่มาใหม่เนี่ยทำไมถึงกล้าที่จะตีกับเพื่อนข้ามโรงเรียนสุดท้ายสาวไปสาวมาอ๋อมีรุ่นพี่ที่จบแล้วเนี่ยไม่ได้ทำงานอยู่ข้างโรงเรียนเป็นหัวหน้าแก๊งแล้วบอกเอ้าเป็นหัวหน้าแก๊งแล้วทำไมมีเงินเลี้ยงลูกน้องนะรุ่นน้องปรากฏอ๋อพ่อแม่มีตังค์แล้วปรากฏว่าพ่อแม่ก็เรียนก็ไม่เรียนงานก็ไม่ทำแต่ก็ยังให้เงินอยู่นะสุดท้ายไอ้การให้เงินลูกเนี่ยแล้วลูกไม่ได้ทำการทำงานเนี่ยด้วยความสงสารเนี่ยนั่นแหละเป็นสาเหตุซึ่งก็อาจจะไม่ได้เป็นอย่างนี้ทุกครอบครัวเนาะแต่ถ้าครอบครัวไหนนะไม่สะอาดไม่ระเบียบอยู่แล้วนะมีเชื้อพานด้วยสุดท้ายตัวเองก็มีเงินด้วยมีเวลาด้วยตัวเองก็ยังไม่พอแถมยังไปรวมกลุ่มได้อีกก็เลยตีกันเป็นเรื่องปกติเลยสุดท้ายก็เลยสาเหตุหลักนะนี่ก็เป็นสาเหตุในเชิงที่พระอาจารย์เองเคยฟังตำรวจมานะซึ่งโอ้เราเข้าใจแล้วนะก็ว่าก็สงสัยอยู่ว่าทำไมนักเรียนเนี่ยเข้าไปแต่เวลาตีกันนะมีอุปกรณ์เพียบเลยนะมีอุปกรณ์บางคนก็มีปืนบางคนก็มีอาวุธเต็มไปหมดเลยนะทั้งที่นักเรียนไม่มีปัญญาไปซื้อหรอกของแบบนั้นเนาะที่แท้มีผู้ใหญ่ซัพพอร์ตนะก็คือผู้ใหญ่อดีตนักเรียนคือเป็นนักเลงอยู่แถวนั้นแหละเนาะทีนี้กลับมาถึงเด็กคนนี้ส่วนเด็กคนนี้เนี่ยก็คือพระอาจารย์ก็แนะนำครอบครัวไปว่า1ต้องสร้างงานคือต้องหางานพาร์ทไทม์ให้เขาทำคือคนทุกคนเนี่ยคนไม่ผิดไปที่ระบบหมายความว่าถ้ายิ่งเด็กคนนี้พื้นฐานเคยดีแต่พอเข้าสู่สังคมเนี่ยเขาแยกแยะไม่ออกว่าอะไรดีอะไรชั่วนะซึ่งอาจจะเกิดจากการที่ไม่ได้กระมิดนะที่ดีนะหรือที่บ้านแนะดีแต่เพื่อนไม่ดีแล้วแต่เนี่ยเนาะนะซึ่งถามว่าที่เขาไปคบคนพาลก็ต้องบอกว่าเป็นเพราะว่าวิบากกรรมในอดีตด้วยนะถ้าเราเคยฟังเคสตัดดี้เนี่ยคนที่คบคนพาลหรือบางทีพ่อแม่มีลูกพาลลูกมีพ่อแม่พาลหรือบางทีมีญาติพาลมีเพื่อนพาลเนี่ยเพราะในอดีตเนี่ยเรามีเชื้อคบคนพาลมาก่อนคือบางทีเนี่ยเราอย่างบางคนเนี่ยไม่กินเหล้าเนาะแต่ไปส่งเสริมให้เขากินเหล้าเช่นไปช่วยซื้อให้ ไปช่วยซื้อให้ช่วยทำกับข้าวให้นี่แหละนี่แหละนะฉะนั้นบางทีเนี่ยคนพาลบางคนเนี่ยเขาเห็นเราเขารู้สึกว่าอยากคบด้วยนะแต่ชาตินี้เราไม่อยากคบเขาแล้วแต่ว่ามันหนีกันไม่พ้นบางคนเพราะมันเป็นญาติกันเป็นครอบครัวเดียวกันเรียนโรงเรียนเดียวกันอยู่ห้องเดียวกันแต่ก็ให้รู้เถอะว่าเนี่ยพ่อมีเชื้อพาลฉะนั้นเนี่ยแต่อดีตที่ผิดพลาดก็ลืมให้หมดนะเราแก้ไม่ได้แต่ให้รู้ไว้จะได้ไม่ต้องโทษใครไงนะโทษว่าเองเป็นพาลจริงๆไม่ใช่หรอกเราก็มีเชื้อพาลแต่กันเดียวกันเราจะแก้ไงตัวเราแก้ไงกับลูกหลานเราก็คือให้เขาทำงานเสียให้เขามีงานนะเด็กๆเนี่ยให้ทำงานบ้านได้แต่พอเป็นวัยรุ่นเนี่ยทำงานบ้านนี่ยากนะทำงานบ้านยากเพราะว่าเขาเป็นวัยที่มีเพื่อนเป็นศูนย์กลางงั้นเราต้องให้เขาทำงานพาร์ทไทม์หรืองานที่ท้าทายนะซึ่งพ่อแม่ก็ต้องยอมทำใจบางคนพ่อแม่ไม่ยอมให้ลูกไปไหนเลยอยู่แต่กับบ้านอยู่แต่กับบ้านถ้าตอนเป็นเด็กก็ใช่เหมือนลูกไก่เนาะเดินตามแม่ไก่จิ๊บแต่พอโตมาเราเคยเห็นลูกไก่ที่โตแล้วเดินตามแม่ไก่ไหมหรือเราไม่ต้องดูใครเราดูตัวเราเองเนี่ยตอนนี้เราก็ออกจากบ้านแล้วนะฉะนั้นเนี่ยมันเป็นวัยฉะนั้นพ่อแม่ต้องทำใจนิดนึงแต่ว่าเราก็พาลูกไปหาร้านพาร์ทไทม์ที่เรารู้สึกไว้ใจซึ่งเด็กคนนี้เขาชอบร้องเพลงปรากฏว่าเขาอยากไปร้องเพลงแต่ปรากฏร้องเพลงในอยู่ตอนกลางวันหรือกลางคืนส่วนใหญ่กลางคืนปรากฏดูแล้วเนี่ยถ้าร้องเพลงเสร็จนะมีหวังได้ต่อแน่เลยนะสุดท้ายพ่อแม่เอางี้นะทำงานหาเงินแต่แม่ขอให้ทำงานกลางวันแล้วกันทำงานกลางวันเพราะมีเชื้อพานอยู่เดี๋ยวใจอ่อนนะพอมีเชื้อพานอยู่ใจอ่อนคือเขายอมรับว่าเขาเนี่ยทำความไม่ดีแต่เขาห้ามใจไม่อยู่คือเคสแบบนี้เคสรู้ตัวแต่จิตใจเนี่ยไม่มั่นคงนะพอดีอาจจะไม่ได้สวดธรรมจักรไม่ได้นั่งสมาธินะเหมือนนักเรียนเนาะนะก็ตามภาษาคนข้างนอกอ่ะเขาไม่ได้แบบมีโอกาสสวดมนต์นั่งสมาธิมากๆแทนตอนนี้ใครทางรันทำหน้าที่กรรมิตรสวดมนต์นั่งสมาธิกำลังไปแก้ที่สาเหตุหลักเลยให้ใจมันตั้งมั่นในความดีเนาะแทนใครสวดชวนคนสวดธรรมจักรหรือสวดอยู่พระอาจารย์ก็อนุโมทนาทั้งโลกเลยนะสาธุช่วยได้จริงๆนะเพราะอาจารย์เองมานั่งสมาธิเนี่ยนะแรกๆก็นั่งไม่เห็นอะไรหรอกเนาะแต่สิ่งหนึ่งที่ได้เลยคือเรารู้สึกอาการยับยั้งชั่งใจสมัยก่อนพอมีอารมณ์ปุ๊บบางทีเราไม่ทันความคิดเราก็พูดเลยแต่ตอนนี้พอมีอารมณ์มาไกลๆเนี่ย
ด้วยความที่มีสติใช่ไหมมันจะรู้สึกมันร้อนๆซึ่งเราไม่ชอบเนี่ยเพราะนั่งสมาธิเราชอบแบบปลอดโปร่งใช่ไหมงั้นเราก็รู้สึกว่าเราจะไม่ทำสิ่งนั้นต่อก็พยายามออกจากสิ่งแวดล้อมนั้นหรือออกจากความคิดนั้นนะสุดท้ายจิตเราก็กลับมาสู่ปกตินะนี่ก็เป็นแค่สมาธิพื้นฐานเนี่ยก็ยังมีประโยชน์เลยฉะนั้นพอนั่งสมาธิไปเรื่อยๆจนเห็นความสว่างมีความสุขไม่ต้องพูดถึงนะฉะนั้นเนี่ยการคนสวดธรรมจักรเสร็จแล้วต่อด้วยนั่งสมาธิเนี่ยจะได้ผลเร็วมากเลยนะแล้วพอนั่งสมาธิได้จิตใจดีเนี่ยเดี๋ยวเขาจะแยกแยะได้เองนะจากการที่เขามีเขาเรียกไม่ครบผ่านภายในคือครบอารมณ์ที่ขุ่นมัวเนี่ยถ้าคนไหนที่ประเภทอารมณ์ขุ่นมัวแล้วก็ครบอยู่นั่นเนาะอารมณ์เศร้าหมองก็ครบอยู่นั่นนะสุดท้ายเดี๋ยวมันจะชวนไปครบคนผ่านนะเพราะคนไปกินเหล้าคนอะไรก็ส่วนใหญ่ก็ทุกข์ใจทั้งนั้นเลยนะอกหักหลักลอยคอยงานสังขารเสื่อมเลยไปกินเหล้านะเพราะคิดว่าไม่เพราะไม่อยากจะจมอยู่กับความทุกข์เลยเอาสุราเนี่ยไปดับกายภาพนะให้มันมึนๆเสียเลยจะได้ไม่ต้องไปคิดถึงอกหักหลักลอยถูกไล่ออกจากงานแต่สุดท้ายพอกินเหล้าเสร็จพอสั่งเมาเป็นไงเอ่ยก็ความคิดนั่นเองก็ยังอยู่ใช่ไหมแถมตัวเองก็เสื่อมสมรรถภาพหนักเข้าไปอีกสมองก็เบลออย่างฉันจริงๆก็น่าสงสารคนทางโลกที่เขาไม่รู้จักการนั่งสมาธิแล้วไม่รู้จักสาเหตุทุกข์ที่แท้จริงเกิดจากจิตใจนะเราก็ต้องแนะนำเขาทีนี้กลับมาตรงนี้ผมก็พอแนะนำให้เขาทำงานก็เลือกพาร์ทไทม์ที่ห่างไกลสังคมอบายมุขและขณะเดียวกันเงินเนี่ยพอเขาเริ่มหาเงินเป็นเนี่ยที่บ้านก็ให้เงินเท่าที่จำเป็นนะอย่าให้เหลือนะตอนนี้หลวงพี่แนะนำเขาไปว่าใช้ทฤษฎีงดน้ำเพื่อออกดอกใครเคยปลูกต้นไม้บ้างนะหรือว่าใครเคยบางทีมันจะมีบางช่วงเนาะที่เราต้องหลอกต้นไม้นิดนึงต้นไม้เนี่ยพอเริ่มขาดน้ำเนี่ยเราสังเกตไหมหน้าร้อนเนี่ยเป็นหน้าที่ดอกไม้ออกดอกเยอะมากเลยนะนะรู้ไหมทำไมเขาต้องออกดอกทำไมต้องออกดอกเพราะว่าเวลาออกดอกเนี่ยจะมีแมลงมาตอมเกสรแล้วพอแมลงมาตอมเกสรเสร็จแมลงได้เกสรไปปุ๊บสิ่งที่ติดไปกับขาแมลงคือเกสรแล้วเขาก็ไปตอมดอกอื่นอีกก็เป็นการผสมเกสรดอกไม้หรือบางอันนะแมลงกินเมล็ดเข้าไปนะหรือกระลุงกระลอกงี้เนาะออกลูกงี้เนาะกินลูกเข้าไปแล้วก็พอเขาไปถ่ายเป็นไงเอ่ยก็เมล็ดก็ไปปรากฏว่าเหมือนนกกานะกินต้นไทรใช่ไหมแล้วก็พอไปถ่ายปุ๊บเมล็ดไทรก็ไปขยายพันธุ์ฉะนั้นกำลังจะบอกว่าการออกดอกออกผลเนี่ยมันเป็นการเอาตัวรอดของธรรมชาติต้นไม้นะเพราะว่ามันต้องการขยายพันธุ์ไงนะขยายพันธุ์พอเขารู้ว่าหน้าร้อนเนี่ยเขารู้สึกว่าเหมือนเขาจะตายอ่ะอุ้ยน้ำไม่มีแล้วนะเดี๋ยวจะตายแล้วนะแล้วเดี๋ยวหน้าต่อไปคือหน้าฝนยังไงก็ต้องเอาเมล็ดเนี่ยไปฝังไว้นะเอาเกสรแล้วเพื่อให้เมล็ดพันธุ์ยังอยู่ได้นี่ดูสิธรรมชาตินี่เขาก็สอนเรานะนะว่ามันเป็นอย่างนี้ฉะนั้นเนี่ยเด็กก็เหมือนกันบางทีเราต้องใจแข็งนะคือเราให้เงินเขาแค่พอดีพอละนะแล้วถ้าเกิดเขาอยากได้มากกว่านี้เขาต้องหาเองละถ้าเขาเป็นวัยรุ่นนะแล้วพอเขาต้องหาเองเนี่ยด้วยความที่เขาอยากเรียนรู้แล้วเขาอยากได้นี่นะสุดท้ายเขาต้องทำงานแล้วพอเขาทำงานเนี่ยเขาจะไม่มีเวลาไปไหนหรอกนะนะอบายมุขทั้งหลายมันต้องมีเวลามันต้องมีเงินนะฮะวันนี้ก็ฝากลูกพระธรรมที่กำลังทุกข์ใจนะเพราะในสมัยอดีตพุทธกาลก็มีเหมือนกันพ่อแม่เป็นพระโสดาบันนะซึ่งก่อนเป็นพระโสดาบันสมัยนั้นก็เป็นวัยรุ่นทำการทำงานแล้วสุดท้ายไม่มีเวลาแนะชั่วแนะดีพอดีพ่อแม่ก็ไม่รู้เรื่องรู้ราวด้วยกำลังเพิ่งเข้าวัดนะพอจะรู้เรื่องลูกคนโตก็เสียคนแล้วนะหรือลูกก็โตเป็นวัยรุ่นมีเชื้อพานแล้วฉะนั้นวันนี้นะก็ยังแก้ไขทันยังไงลูกเราก็ยังมีเชื้อดีที่มาเกิดกับเราแต่ว่าอาศัยว่าตอนนี้การรับฟังรับรู้เนี่ยเขาเอาเพื่อนเป็นศูนย์กลางเราก็แค่ไปปรับระบบมันนิดเดียวนะก็คือว่าให้เวลานะคือให้เขาไปมีงานทำที่เขาชอบส่งเสริมเขาไปเลยขณะเดียวกันอาจจะตั้งรางวัลด้วยอ่ะถ้าลูกทำงานได้นะเดี๋ยวโบนัสแม่ให้เพิ่มนะเพราะบางทีพาร์ทไทม์มันได้แบบไม่มากนะสมัยเรียนพระอาจารย์ก็เคยลองไปทำดูนะกะว่าจะมาเรียนเสร็จโอ้จะได้มาใช้ค่าเทอมแบ่งเบาภาระพ่อแม่แต่สุดท้ายพอได้มากก็กินมากไม่เหลือเลยนะแต่มันอย่างหนึ่งมันมีความรู้สึกภูมิใจแล้วก็มีความเข้าใจว่าเออกว่าเราจะได้อาหารมื้อนี้เนี่ยเงินที่เรา
ขอแม่มากินเนี่ยมันก็อร่อยเนาะนะอาหารประเภทเดียวกันแต่รู้สึกว่าที่เราทำงานมามันอร่อยกว่าเพราะมันภูมิใจนะเหมือนใครเคยทำกับข้าวกินนะทำมาม่ากินเองผัดข้าวกินเองสังเกตไหมอร่อยเนาะแต่เพื่อนบอกไม่เห็นอะไรจะอร่อยเลยที่เราอร่อยเพราะเราทำเองนะนะมันภูมิใจงั้นพอมันใส่ใจเข้าไปเนี่ยมันก็เหมือนใส่โอชารสเข้าไปเนาะงั้นเหมือนกันวันนี้ก็เป็นข้อคิดจากนะนะการสร้างคนดีในภาคปฏิบัตินะเพราะว่าภาคทฤษฎีนะหรือว่าเราก็ไปหาในความรู้ได้นะแต่วันนี้พระอาจารย์ก็นำประสบการณ์ตรงที่ได้ฟังที่ได้บวชในพระศาสนานะที่ได้ฟังพระเดชพระคุณหลวงพ่อนะแล้วก็โดยเพราะไม่แสบไม่โง่ไม่แนะนำใจเนี่ยนะวันนี้ก็อาจจะลงในรายละเอียดของการไม่แสบคือขาดวินัยพอขาดวินัยก็นี่แหละไปติดนะเขาเรียกว่าอบายมุขนะติดอบายมุขนะก็เลยเป็นสาเหตุที่ทุกข์ใจของพ่อแม่มากนะซึ่งวันนี้ไม่ต้องทุกข์ใจแล้วนะมีคำตอบแล้วนะให้เราไปคุยกับเขาดีๆด้วยจิตเมตตานะแล้วเด็กเขาสัมผัสได้แล้วก็มาวางแผนร่วมกันมาหางานให้ทำอดีตที่ผิดพลาดลืมให้หมดขณะเดียวกันก็ระหว่างที่เขาทำงานแล้วก็เราจำกัดเรื่องเงินแล้วเนี่ยนะขณะนั้นก็มีโอกาสก็สวดมนต์ธรรมจักรไปด้วยจิตใจเขาจะได้เข้มแข็งนะไปตามวุฒิภาวะว่าแล้วก็นะนี่ก็พระอาจารย์ก็จะสรุปนะเป็นข้อคิดเนาะนี่วันนี้เราก็ได้พระสัมมาสัมพุทธเจ้าเป็นต้นบุญต้นแบบนะพอเห็นพระพักของท่านเห็นอากัปกิริยาท่านเราก็นะรู้สึกว่าเลื่อมใสศรัทธาเวลาเราเลื่อมใสศรัทธาเราก็มักจะสวดมนต์ใช่ไหมเอ่ยนี่เราสวดมนต์ว่าอะไรเอ่ยนะโมตัสสะภะคะวะโตอรหะโตสัมมาสัมพุทธัสสะนะก็แปลโดยความย่อๆว่าขอนอบน้อมแด่พระสัมมาแด่พระผู้มีพระภาคเจ้าพระองค์นั้นนะเนี่ยคือนะโมตัสสะภะคะวาเนาะนะผู้ห่างไกลจากกิเลสก็อรหัตโตเนาะนะบางคนมักจะสวดติดแกเป็นอรหัตโตนะจริงๆต้องอระนะอระนะความหมายถูกแล้วก็ตรัสรู้ชอบได้โดยพระองค์เองคือสัมมาสัมพุทธัสสะนะที่ให้ดูตรงนี้เพราะอะไรเอ่ยเพราะว่านะมันจะหมายถึงคุณลักษณะของบุคคลที่สมบูรณ์แล้วอย่างพระสัมมาสัมพุทธเจ้านะที่มีทั้งอะไรเอ่ยนี่นะท่านมีทั้งศีลสมาธิแล้วก็ปัญญานะซึ่งเป็นเรื่องที่พระสัมมาเจ้าบอกเราควรศึกษา3เรื่องเขาเรียกไตรสิกขาไตรแปลว่า3สิกขาเป็นเรื่องที่ควรศึกษาเรื่องศีลคือเราจะฝึกกายวาจายังไงให้ดีนะสมาธิฝึกใจยังไงให้หยุดนิ่งปัญญาเออนะพอมีใจที่หยุดนิ่งเนี่ยเอาไปศึกษาปัญญาภายในเรียกว่าภาวนามยปัญญานี่เนาะนะความรู้แจ้งเห็นจริงในสรรพสิ่งทั้งหลายเนาะเนี่ยฉะนั้นเนี่ยเป็นเรื่องที่สำคัญก็ต้องบอกว่านี่แหละก็ถ้าขยายความลึกเข้าไปอีกก็นี่เลยก็คือที่เราสวดนะบทธรรมจักรคืออริยมรรคมีองค์8นะย่อแล้วนี่แหละสัมมาทิฏฐิสัมมาสังกัปปะเป็นเรื่องของปัญญาเนาะแล้วก็เนี่ยเรื่องของศีลก็สัมมาวาจาคำพูดสัมมากรรมตะการกระทำสัมมาอาชีวะการงานเรื่องศีลส่วนสมาธิก็คือที่เหลือเนี่ยเรื่องความเพียรชอบเรื่องสติเรื่องสัมมาสมาธินะก็เผื่อนักเรียนอนุบาลทุกท่านจะไปศึกษาต่อในเรื่องของภาคปฏิบัตินะซึ่งตรงนี้นี่นะซึ่งศีลนี่แหละนะที่พระอาจารย์บอกว่าคือไม่แสบนะนะผ่านบทฝึกวินัยจะทำให้ไม่แสบเนาะเนี่ยสมาธิก็ผ่านบทฝึกความอดทนทำให้ไม่แรงน้ำใจเนาะเนี่ยเพราะว่าเราสังเกตไหมว่าทุกครั้งที่เรานั่งสมาธิดีนะรู้สึกอดทนอดกลั้นต่อกิเลสในใจได้เนี่ยเราจะทำทานได้มากเนี่ยหลายๆท่านที่เป็นท่านฐานะบดีเนี่ยสังเกตว่าสมัยก่อนเราก็ทำทานเล็กๆน้อยๆนะหรือว่าทำทานในระดับที่เราทำได้แต่พอเรานั่งสมาธิดีๆเรามีความสุขภายในเนี่ยนะการมีน้ำใจที่ไม่มีประมาณมันจะเกิดขึ้นนะนี่ก็ถือว่าสมาธิเนี่ยนะเป็นบทฝึกอย่างยิ่งยวดนะของความอดทนทีเดียวเพราะความอดทนมีทั้ง4ระดับตั้งแต่อดทนต่อดินฟ้าอากาศอดทนต่อการเจ็บป่วยทุกขเวทนาอดทนต่อการกระทบกระทั่งแล้วก็อดทนต่อกิเลสไอ้ที่เราไม่ให้เนี่ยนะที่เราแร้งน้ำใจเพราะเรากลัวอดใช่ไหมเรากลัวหมด
นะเพราะเรากลัวหมดเราเลยไม่ให้สุดท้ายพอไม่ให้ก็เลยนะฉะนั้นเนี่ยวันนี้เราเป็นนักเรียนอนุบาลฝันในฝันเรารู้แล้วว่าสาเหตุลึกๆของการแร้งน้ำใจเนี่ยเพราะเราเขากลัวที่จะหมดนะฉะนั้นถ้านั่งสมาธิไปเรื่อยๆเนี่ยเดี๋ยวจะมีน้ำใจส่วนปัญญาก็ทำให้ไม่โง่นะนี่ก็เลยเป็นนะสรุปนะในช่วงต้นนะทีนี้เดี๋ยวเรามาดูนะอย่างพระสัมมาสัมพุทธเจ้าเนี่ยเป็นบุคคลที่เราจะต้องไปให้ถึงนะคือบริสุทธิ์กายวาจาใจนะแต่เรามีโฆษณาซึ่งนักเรียนอนุบาลเนี่ยก็จะได้ดูเป็นประจำอยู่แล้วแต่ดูทีไรก็ชื่นใจเนี่ยเรามาดูคนธรรมดาบ้างนะที่เขาใช้ชีวิตแบบไม่แสบไม่โง่ไม่น้ำใจเดี๋ยวมาดูสื่ออีกตัวหนึ่งจ้ะก็มีน้ำใจนะเห็นต้นไม้น้ำไม่ถูกน้ำก็มีปัญญาเห็นนะทั้งทำทานสงเคราะห์โลกแล้วก็ทำทานในเขาจะได้อะไรถ้าเขาทำแบบนี้ทุกวันจะไม่ได้อะไรเลยไม่ได้รวยขึ้นไม่ได้ออกทีวีไม่มีใครรู้จักไม่ได้มีชื่อเสียงที่มากขึ้นเพราะสิ่งที่เขาได้คือได้แค่ความรู้สึกได้เห็นความสุขได้เข้าใจได้ความรักในสิ่งที่เงินซื้อไม่ได้ได้โลกที่สวยงามกว่าเดิมในชีวิตคุณอะไรคือสิ่งที่คุณต้องการมากที่สุดไทยประกันชีวิตเชื่อในความดีขอเสียงปรบมือให้ไทยประกันและผู้แสดงทุกท่านนะนะก็เป็นตัวอย่างโฆษณานะที่เปิดกี่ทีก็ชื่นใจนะทีนี้พระอาจารย์เองก็มีตัวอย่างจริงนะอีกอันหนึ่งนะซึ่งก็เกิดจากการที่นะเราเองไปเนี่ยไปสอนคนในชุมชนไปแบ่งปันให้คนเราเนี่ยนะมีศีลสมาธิปัญญาไม่แสบไม่โง่ไม่แรงน้ำใจในชุมชนคลอง3นี่เองเนาะโดยที่ในโครงการของพระเดชพระคุณหลวงพ่อเจ้าคณะจังหวัดนะเขาเรียกว่าพระเทพรัตนสุธีนะในโครงการศีล5หมู่บ้านศีล5นะซึ่งก็ร่วมมือกันทุกฝ่ายเลยทั้งสำนักพุทธวัฒนธรรมนะสำนักเขาเรียกว่าวัฒนธรรมรวมถึงองค์กรภาคีทั้งหลายแล้วก็วัดทุกวัดเลยรวมถึงวัดพระธรรมกายด้วยก็ส่งบุคลากรไปพัฒนาชุมชนกันเพราะตอนนี้เนี่ยนอกจากพ่อแม่สอนลูกแล้วใช่ไหมเอ่ยที่บ้านนะลูกก็ไปโรงเรียนเนาะแต่ระหว่างเนี้ยในชุมชนเองเนี่ยก็เป็นช่วง
สิ่งที่สามารถปลูกฝังได้ฉะนั้นเนี่ยจึงไปทำชุมชนต้นแบบนะดูแลลูกหลานของคนในชุมชนคือเอาเด็กเนี่ยนี่นะซึ่งเป็นหัวแก้วหัวแหวนเนี่ยมาทำความดีร่วมกันแล้วก็ไปดึงคุณแม่เข้ามามีส่วนร่วมแล้วก็คุณแม่คุณลูกก็จับมือกันจัดการคุณพ่อนะก็คือว่าไปชวนมาทำความดีฉะนั้นเดี๋ยวตอนท้ายนะจะมีเรื่องของชุมชนต้นแบบนะซึ่งทำที่หมู่บ้านราชพฤกษ์ตรงนี้เองใกล้ๆเนาะซึ่งก็น้องๆเนี่ยที่เขาเป็นนิสิตนักศึกษานะรวมถึงบางท่านก็จบจากมหาลัยแล้วก็มาเป็นนะจิตอาสานะมาเป็นอาสาสมัครนะช่วยเหลือกันนะซึ่งก็เป็นตัวอย่างในเชิงรูปธรรมที่ดีเนาะในการที่ไปทำให้ชุมชนเนี่ยเขาดีขึ้นนะซึ่งแต่ละท่านที่อยู่หมู่บ้านอยู่ชุมชนไหนมีสโมสรไหนได้เห็นเป็นตัวอย่างนะก็จะเอาสิ่งเหล่านี้ไปสอนลูกหลานเราไม่แสบไม่โง่ไม่ละน้ำใจเนาะเดี๋ยววันนี้พระอาจารย์เองก็นะขออนุโมทนานะลูกพระธรรมทุกๆท่านก่อนเนาะนะสุดท้ายพระอาจารย์เองก็ขอนอบน้อมบุญบารมีขององค์สมเด็จพระสัมมาสัมพุทธเจ้าพระปัจเจกพุทธเจ้าและพระอรหันตเจ้าทั้งปวงบุญบารมีของมหาปูชนียาจารย์ทุกๆท่านตั้งแต่พระเดชพระคุณพระมงคลเทพมุนีโสดจันทสโรผู้ค้นพบวิชาธรรมกายบุญบารมีของหลวงพ่อธรรมชโยหลวงพ่อตตะชีโวผู้เป็นผู้นำในการสร้างบารมีผู้เป็นครูบาอาจารย์ของพวกเราทั้งหลายบุญบารมีของคณะพระภิกษุสงฆ์ทุกรูปที่ได้ตั้งใจบวชสืบอายุพระพุทธศาสนาบุญบารมีของคุณยายอาจารย์มหารัตนอุบาสิกาอาจารย์คนนกยูงผู้ให้กำเนิดวัดพระธรรมกายและบุญบารมีของลูกพระธรรมนักเรียนอนุบาลฝันในฝันวิทยาและผู้มีบุญทั่วโลกทุกคนและบุญที่พระอาจารย์ได้แสดงธรรมในวันนี้ก็ขออนุภาพบุญบารมีทั้งหลายเหล่านั้นได้ส่งผลดลบันดาลให้ความปรารถนาของทุกๆท่านได้สมปรารถนาให้สิ้นสรรพทุกข์สิ้นสรรพโศกสิ้นสรรพโรคสิ้นสรรพภัยศัตรูใดๆอย่าได้มาพ้องพานจะคิดปรารถนาสิ่งใดที่เป็นไปโดยชอบประกอบด้วยกุศลก็ให้สำเร็จที่ผลดังกมลที่มุ่งมั่นปรารถนาได้โดยง่ายให้สุขภาพร่างกายแข็งแรงปราศจากโรคภัยอายุขัยยืนยาวให้มีสมบัติตักไม่พร่องค้าขายคล่องกำไรงามหมดหนี้หมดสินเหลือกินเหลือใช้ให้เป็นเศรษฐีมหาเศรษฐีผู้ใจบุญค้ำจุนพระพุทธศาสนาให้เป็นผู้มีดวงปัญญาสว่างไสวรู้แจ้งเห็นแจ้งแทงตลอดทั้งทางโลกและทางธรรมจะทำหน้าที่กัลยาณมิตรก็ขอให้มีกำลังใจที่สูงส่งเฉียกเช่นพระบรมโพธิสัตว์ทั้งหลายในการก่อนให้ครอบครัวหมู่ญาติอยู่เย็นเป็นสุขเป็นครอบครัวแก้วครอบครัวธรรมกายคือมีสัมมาทิฏฐิรักในการสั่งสมบุญสร้างความดีและสนับสนุนให้เราได้สร้างความดีสร้างบารมีอย่างสะดวกง่ายดายและคราใดที่จะประพฤติปฏิบัติธรรมด้วยบุญบารมีที่ได้สั่งสมไว้ดีแล้วก็ขอให้ได้ประพฤติปฏิบัติสะดวกได้มีดวงตาเห็นธรรมได้เข้าถึงพระธรรมกายรู้แจ้งแทงตลอดในวิชาธรรมกายของพระสัมมาสัมพุทธเจ้าได้โดยง่ายและได้ตามติดตามพระเดชพระคุณหลวงปู่หลวงพ่อคุณยายสั่งสมบุญสร้างบารมีในบวรพระพุทธศาสนาวิชาธรรมกายไปทุกภพทุกชาติตราบกระทั่งถึงที่สุดแห่งธรรมจงทุกท่านทุกประการเทอญพี่จากชมรมเรารักคลอง3จะมานำน้องๆหนูๆในหมู่บ้านราชพฤกษ์1ทำกิจกรรมสนุกสนานที่สอดแทรกไปด้วยข้อคิดแล้วก็ยังจะได้ปลูกฝังคุณธรรมไว้ในดวงใจของเด็กและเยาวชนอีกด้วยนะคะเอแล้วพี่ๆมานำทำกิจกรรมอะไรกันบ้างนะก็มาทำกิจกรรมในส่วนของการเรียนการสอนค่ะเรียกง่ายว่ามันเป็นครูจิตอาสาค่ะการเรียนการสอนค่ะในช่วงแรกเนี่ยจะเป็นเรื่องของการทำความรู้จักความคุ้นเคยกับเด็กๆระหว่างเรากับเด็กๆอะค่ะก็จะเป็นในลักษณะการกิจกรรมในส่วนของการสันทนาการให้ข้อคิดแล้วก็เน้นให้เขามีส่วนร่วมแล้วก็คุ้นเคยกับเราค่ะ
แล้วก็สัปดาห์หนึ่งก็จะมา2วันค่ะเป็นวันอังคารแล้วก็วันเสาร์ wow. ช่วงแรกก็รวมๆแล้วค่ะถ้าโดยประมาณเนี่ยประมาณ20คนได้ค่ะจะมี20กว่าบ้างเกือบ20บ้างเราเนี่ยเริ่มทำกันมาตั้งแต่ประมาณเดือนพฤศจิกายน2560ค่ะโดยเรามีความตั้งใจว่าเราเนี่ยอยากจะมาสร้างพื้นฐานที่ดีงามให้กับเด็กๆในหมู่บ้านค่ะเด็กและเยาวชนในหมู่บ้านซึ่งเรามีความเชื่ออย่างหนึ่งว่าเด็กและเยาวชนเนี่ยจะเป็นผู้ที่เปลี่ยนแปลงโลกนี้ได้ค่ะโดยการที่มาเปิดศูนย์การเรียนรู้สอนสิ่งดีๆปลูกฝังคุณธรรมผ่านศูนย์การเรียนรู้ค่ะศูนย์การเรียนรู้ราชพฤกษ์1เกิดขึ้นจากความตั้งใจของชมรมเรารักคลอง3ร่วมกับทั้งผู้นำชุมชนแล้วก็เหล่าผู้ปกครองที่ต้องการให้มีการจัดกิจกรรมพัฒนาด้านคุณธรรมให้กับลูกหลานกิจกรรมที่จัดขึ้นก็มุ่งเน้นให้มีความหลากหลายเพื่อที่จะไปกระตุ้นให้เด็กแล้วก็เยาวชนเกิดความสนอกสนใจสร้างแรงจูงใจให้เข้ามาทำกิจกรรมร่วมกันค่ะแต่จะมีกิจกรรมอะไรบ้างนั้นตามไปดูกันเลยค่ะของวันเสาร์เด็กๆมีนัดกันที่ศูนย์ฝึกอบรมชุมชนหมู่บ้านราชพฤกษ์1มาถึงแล้วก็เชิญมาลงทะเบียนทางนี้ค่ะกรอกชื่อนามสกุลและอายุด้วยตัวเองก่อนนะคะเริ่มกิจกรรมด้วยการกราบพระงามๆสวดมนต์และก็นั่งสมาธิเอและจะนั่งสมาธิกันกี่นาทีดีคะ5 นาทีดีกว่าเพราะว่าปกติกับบ้านคนต้องนั่งค่ะ5 นาทีก่อนนอนว้าวสมาชิกกลุ่มก็จะได้รับบทบาทสมมุติตามความสมัครใจค่ะอย่างเช่นน้องๆทั้ง3คนนี้รับหน้าที่เป็นตำรวจดูแลระเบียบวินัยของกลุ่มเอ๊แล้วทำไมเด็กๆถึงต้องมีบทบาทสมมุติด้วยล่ะคะเด็กเขาจะต้องมีส่วนร่วมในการคิดการพูดการออกปัญหานะคะเขาจะมีบทบาทในการเป็นสิ่งต่างๆของศูนย์การเรียนรู้ค่ะอย่างเช่นว่าเราให้บทบาทไปเนี่ยในส่วนของการที่ว่าเขาจะต้องดูแลกันเป็นหมู่วันนี้นะเด็กคนนี้เป็นพยาบาลก็จะดูแลเรื่องความสะอาดเด็กคนนี้วันนี้จะต้องเป็นตำรวจเพื่อจะดูแลเกี่ยวกับเรื่องของระเบียบวินัยเป็นคุณไปรษณีย์เพื่อที่จะคอยแจกจ่ายพัสดุให้กับเด็กๆเพื่อนๆคนอื่นๆในกิจกรรมที่ต้องมีอุปกรณ์อะไรอย่างเงี้ยค่ะนะคะเขาก็จะต้องดูแลซึ่งกันและกันตลอดไปทำให้เมื่อเด็กมีบทบาทแล้วอะค่ะเขาก็จะอยากมาในครั้งต่อไปเพราะเขารู้สึกว่าเขามีความสำคัญกับเพื่อนๆและหมู่คณะแล้วก็จะมีการพูดชื่นชมเชียร์กันในทุกๆครั้ง wow. ในด้านของการเรียนการสอนทำให้เด็กได้รับความรู้ควบคู่ไปกับความสนุกสนานค่ะกิจกรรมก็ยังกระตุ้นให้เด็กเกิดความสนใจมีความกระตือรือร้นกล้าที่จะพูดกล้าที่จะแสดงออกอย่างเหมาะสมแล้วก็ยังส่งเสริมจินตนาการของเด็กอีกด้วยนะคะแปลว่าอะไรขอบคุณสรุปสิ่งที่ได้รับจากการทำกิจกรรมร่วมกันและได้ให้การบ้านกับเด็กๆให้พวกเขากลับไปทำความดีที่บ้านกันด้วยค่ะสวัสดีค่ะหนูชื่อเด็กหญิงณัฐนิชาลาภฟังที่มาศูนย์การเรียนรู้นี่กี่คะ13ค่ะเก็บขยะแล้วก็ถ่ายหนังวาดภาพแล้วก็เรียนภาษาอังกฤษสวัสดีค่ะฉันชื่อเด็กหญิงสุภาสินีโรงเรียนนนท์ชื่อเล่นชื่อบิวค่ะสนุกค่ะพี่เขาก็ให้เอาการบ้านไปอ่านให้แม่ฟังแล้วก็ไปอ่านให้แม่ฟังแล้วแม่ก็เซ็นมาแล้วค่ะมีความสุขค่ะ
หลังเลิกเรียนในวันอังคารเด็กๆคนไหนกลับมาถึงบ้านก่อนก็จะรีบผัดเปลี่ยนเสื้อผ้าแล้วก็ชวนกันมาช่วยจัดเตรียมสถานที่สำหรับทำกิจกรรมหนังกลางแปลงบริเวณสนามกีฬาหน้าหมู่บ้านค่ะขนของและเตรียมสถานที่สำหรับทำกิจกรรมเสร็จเรียบร้อยแล้วนะคะก็ได้เวลารวมตัวกันแล้วค่ะทำให้เด็กและเยาวชนได้ซึมซับข้อคิดและคุณธรรมผ่านการดูสื่อละครหรือจากภาพยนตร์ที่พี่ๆจิตอาสานำมาฉายให้ดูทุกเย็นวันอังคารค่ะความคืบหน้าของกิจกรรมได้รับการติดตามผลจากการตามเด็กๆกลับไปเยี่ยมบ้านค่ะเดี๋ยวเราตามน้องครีมกับน้องวิวไปที่บ้านกันนะคะมาถึงบ้านน้องครีมแล้วค่ะคุณแม่คะขอก๋วยเตี๋ยวกินสักชามนะคะยังสั่งอาหารไม่ได้ค่ะคุณผู้ชมต้องคุยกันก่อนแล้วค่อยกินนะคะน่ารักขึ้นค่ะพูดง่ายขึ้นในเรื่องการคุยการพูดแล้วก็การเรียนนะคะเขาจะเป็นคนแบบมีความรับผิดชอบมากขึ้นชอบค่ะมีกิจกรรมและต้องบังคับตัวเองว่าวันนี้ต้องไปอะไรอย่างเงี้ยน้องครีมไปที่ศูนย์การเรียนรู้แล้วเปลี่ยนแปลงไปยังไงบ้างคะพี่เขาสอนให้หนูกัดแม่ก็เลยมากัดแม่กัดแม่ปื้มไหมเบิ่มค่ะน้องครีมเขาก็จะเหมือนกับว่าเห็นคุณแม่ยุ่งๆอะไรก็จะรู้จักหันมาช่วยงานบ้านบ้างนะเดี๋ยวเราจะไปพูดคุยกับคุณแม่น้องวิวกันบ้างค่ะก็ดีใจค่ะก็เหมือนแบบว่าได้มีการเรียนการสอนที่ดีเพิ่มขึ้นก็มีการเห็นเมื่อวานเอาหนังสือมาอ่านให้ฟังดีค่ะแปลกใจอยู่เหมือนกันที่อยู่ก็มาอ่านให้ฟังอย่างเงี้ยปกติเขาไม่ค่อยอ่านก็ภูมิใจภูมิใจมากอยากให้ลูกได้เข้ากิจกรรมตลอดปิดท้ายการเยี่ยมบ้านครั้งนี้จะไปที่บ้านน้องยูมิค่ะมาช่วยย่าเก็บขวดล้างชามหุงข้าวอย่างช่วยน้องอย่างเช้ามาแล้วก็กลับย่าเย็นมาแล้วกลับย่ากอดมันเลยถ้าตกใจเหมือนกันเขาก็จะเขาไม่เคยทำก็ทำวันนั้นชายก็ซื้อดอกไม้มากราบย่าก็เขินค่ะเพราะว่ามันเป็นสิ่งที่ไม่เคยทำค่ะถึงวรรยาจันเขียนค่ะก็ทุกครั้งเลยค่ะที่มีกิจกรรมเพราะว่ามันทำให้แบบว่ามีความรู้เยอะค่ะดีกว่าอยู่บ้านเล่นเกมอะไรอย่างเงี้ยค่ะพี่เขาก็สอนให้แบบว่ากลับไปกราบคุณพ่อคุณแม่ค่ะก็คุณปู่คุณย่าคุณตาคุณยายทุกท่านเลยค่ะกราบคุณย่าค่ะนี่เขาบอกว่าถ้าเรากราบคุณพ่อคุณแม่แล้วก็ขอพรจากท่านเราจะได้สิ่งที่ปรารถนาค่ะไม่เคยค่ะก็ตกใจค่ะแล้วก็ถามว่าทำไมถึงมากราบอะไรอย่างเงี้ยก็บอกว่าพี่เขาให้มาฝึกแล้วจะได้เป็นแบบนิสัยอะค่ะก็ขอขอบคุณพี่ๆนะคะที่เข้ามาสอนนะคะไม่ใช่เฉพาะหนูที่ได้ความรู้เพื่อนๆก็ได้เหมือนกันการปลูกฝังคุณธรรมไม่ได้หยุดอยู่แค่ศูนย์การเรียนรู้ราชพฤกษ์หนึ่งเท่านั้นนะคะแต่ยังได้ขยายไปสู่ครอบครัวชุมชนรวมถึงชุมชนที่อยู่ใกล้เคียงโดยมุ่งหวังให้เด็กๆเติบโตขึ้นมาเป็นคนดีมีคุณธรรมให้ครอบครัวอยู่กันอย่างอบอุ่นเพื่อร่วมกันสร้างชุมชนของพวกเขา
ให้เป็นชุมชนที่น่าอยู่สำหรับทุกๆคนตลอดไปค่ะ